ผัวกินเหล้าเมียเข้าวัด แล้วคนดีตาย คนที่น่าละยัง ก็ขอมาโอนโยนหน้าที่มอบหมายให้ท่านพระใบฎีกาไมตรี สุมังคโล เจ้าวัด วัดบ้านหนองม่วงน้อย ตำบลพะโยะ อำเภอพะโยะ จังหวัดศรีสะเกษ องค์นี้รูปก็งาม นามก็คล่อง มาฉลองศรัทธาให้โยม เลยยกให้เป็นหน้าที่ของผู้เป็นแม่ ชื่อว่ายายบุญมี นี่เนาะ ชื่อว่ายายบุญมี แม่นบ่ แม่นเด้เนาะ กูหลงหน้าหลงหลัง ให้เป็นแม่ โอ้ นี่เป็นแม่ ชื่อว่ายายบุญมี บัดนี้ธรรมาสน์ด้านขวามือ บัดยายมา บัดนั้นเป็นลูกมา บัดนี้เป็นพ่อ บัดชื่อพ่อใหญ่คำแสน ยายให้เป็นพ่อ ชื่อพ่อใหญ่คำแสน พระอาจารย์พระครูปลัดศิริวัฒน์ ศิริวัฒโน อยู่วัดบ้านโพธิ์งาม ตำบลแกลง อำเภอรัตนบุรี จังหวัดสุรินทร์ องค์นี้อยู่สุรินทร์ องค์นี้อยู่ศรีสะเกษ บัดนี้องค์นั้นเป็นพ่อแล้ว บัดนี้องค์ทางกลางมาสุก่อนเป็นลูก มาบัดนี้สิเป็นพ่อ บัด โอ้ บ่แม่น แม่นบ่ โอ้ เป็นลูก มาสุก่อนเป็นพ่อ มาบัดนี้สิเป็นลูก บัดชื่อว่านายดำรง นี่เนาะ คันว่าง่ายก็เป็นพระเอก พระเอกคือสิขี้ร้าย แต่ปฏิว่าพระเอกช่อง 7 มันก็หล่อ แต่ตัวนั้นช่อง 7 ตัวนี้ช่องสง่ำ นี่เนาะ เป็นลูกชายชื่อว่านายดำรงเนาะจ้ะเนาะ บัดนี้เวลาที่พอเหมาะพอควร ขอเชิญชวนมวลหมู่พุทธบริษัททั้งหลาย จงเงี่ยหงายโสตทั้งสอง ประหนึ่งว่าเป็นภาชนะทองรองรับพระพุทธพจน์ รสแห่งพระธรรมเทศนา ดำรงของเจ้าธรรมานุจำเริญหน้าที่ของเฒ่าคำแสนสืบต่อไป ก็มี ณ กาลบัดนี้เทอญ มุงสามเทื่อนี่ล่ะ สุสุสัง ละภันเต ปัญญัง คันเจ้าอยากมีปัญญาให้เจ้ามาฟังเทศน์ คันอยากฮู้แจ้งเหตุให้ไปลักของเขา อยากฆ่าเหง้าให้ไปส้นฮ่ม คันอยากฟังคนจ่มให้มาเป็นลูกเขยลูกใภ้บ้านโพนศรีเด้อ เพิ่นว่า แม่เฒ่าจ่มเป็นบ่บุบ้านนี้ คันจ่มบ่เป็นฝากโชเฟอร์แหน่เด้อ ฝากตากล้องนำแหน่ กับข้าวกับน้ำ เอา ฟังหน่อยเนาะ นานทีปีหน จะบ่นานปานใดดอกติ หวังบุญกฐินนี่ก็ได้ มื้อนี้ถ่ายทำวิดีโอ เพื่อเป็นอนุสรณ์รุ่นหลัง คนรุ่นหลัง ผู้ใดบ่มีโอกาสได้ไปฟังสดๆ ก็ได้เปิดฟังทางยูทูบ เพื่อเป็นธรรมทาน ถ่ายวันก่อนก็งานเข้าแล้วล่ะ งานหนึ่งอีแม่ หรือว่าปีปทุม ก็ดีอยู่ดอก งานนี้ก็สิเข้าอีกจัก 100 งานพุ้นละ เพราะวิดงวดรถ วิดงวดรถก็ตกไปตก อ้าว ฟัง ฟังได้ก็ฟัง ฟังบ่ได้ก็เมือไปนอน บัดนี้ นักละในตอนนี้หันมาเข้า ดอกสู่ค่ายเขต ค่ายนิทานดังยมมือนัก โอ้ย เรื่องผู้นี้ตายนาลายยัง ดังที่เผยดอกเปยไว้ อาตมาอาจารย์สิริวัฒน์แสดงให้ ไขว่าจาหน้าที่พอนัก และสำหรับชื่อนาโนเฒ่าคำแสนให้จื่อไว้ เป็นคนเดิมแม่นลื่นของนัก โอ้ย เห็นข้าวสารเป็นข้าวกล่องนะ เห็นข้าวกล่องเป็นดินทรายหน้าก็ลาย ออกจนละแมงพิดานกินแต่ยังน้อย สำหรับเมียของข้อย โสดใจบุญให้นี่นะ เล่าสู่แม่บุญมีส่วนลูกชายดอกเอกอง นำลงเท้านั้นแม่นน้ำนะ ผัวกับเมียคิดไปคนละกำ ผัวใจกำเมียใจขาว ผู้หนึ่งลาว ผู้หนึ่งไทย แห่งเว้าไปแห่งเครื่องอ่อน ละก่อนสินอนเล่าก็ไหว้ ตื่นขึ้นมาเล่ากะกราบ ว่าข้อยบาปข้อย ใบ้เป็นคนขี้ตะหนีเหนียวนะ มื้อใดๆ ได้แต่เกี่ยวให้เข้าวัด กระทำทาน ย้านข้อยตาย ตกนรกล้วนห่วงนำบ่เป็นกาวนะ ลาดสร้างหัวตับกะเล่าทอนเด็ก บ่อนซ้อนซ้ำบ่ไงนัก ลาสิเหตุตามใจ เจ้าของเองน้อ จังสิมีเสียหาย การสร้างตามแล้วละน้องเอ๋ย น้องอยู่ นั่นแล้ว พี่น้องเอ้ย บ่อยากเว้าพื้นลูกพื้นเมียดอกพี่น้อง ผัวพาถี่เมียรถพาห่าง ผัวบอกว่าอย่าย่าง เมียพันเราถกขาใหญ่เอ้ย มีเมียนำบ้านนำเมืองเพิ่นอยู่เด้ แต่กี้แต่ก่อนก็ว่างามในที่หนึ่งละ ในบ้านโพนสีเนี่ย บ้านหนองผือเนี่ย แต่ว่าจักว่าเป็นจั่งใดล่ะ เฒ่ามาแน่ล่ะใหญ่เอ้ย บ่คือกี้เก่าหลัง มันก็มันโพดมันโพ มันไปไฮ่ก็บ่ว่า มันไปว่าผู้ข้าก็บ่เว้าดอกพี่น้องเอ้ย แต่ว่าเฒ่าผีเป้ามันเข้าตั้งแต่วัด ยามมื้อเช้าไปวัดป่า ยามมื้อเที่ยงไปวัดบ้าน จั่งใดจั่งมันโพดมันโพ ไปวัดไปวากลับมาแล้ว มาเฮือนมาซานมาสอนผัวได้บัดนี้ พระเทศน์ความใด พระเว้าความใด จื่อมาเบิด เอามาสอนผัว กินเหล้าเมายามันบ่ดี จั่งซั้นจั่งซี้ ผิดศีลพะนะ แล้วก็มาว่าผู้ข้าอยู่เฮือนอยู่ซาน บ่เข้าวัดเข้าวา บ่เข้าบ้านเข้าเมือง อยู่แต่เฮือนแต่ซาน จักแต่ตอกสานแต่กระบุง สานแต่ข้องสานแต่ไส้ โอ้ย เฮือนหนึ่งมันสิไปวัดพอสองคนสามคนติเนาะ ใหญ่เนาะ ก็เวียกไผเวียกมันตั๊วเนาะ มื้อนี้ก็คือกันใหญ่เอ้ย พี่น้องบ้านโพนสี บ่อยากเว้าพื้นเมียดอก เฒ่าผีเป้า เฒ่ายายบุญมีไปวัด ปานนี้บ่ทันต่าวใหญ่เอ้ย ผู้ที่เป็นผัวละท่ากินเหล้าน่ะ มันท้องไข่อุ้งปุ้งแล้วตั๊วใหญ่เอ้ย สวบลมสวบแล้งบ่แฮงแล้ว มา เว้าแล้วบ่แล้วดอก คันเว้าเรื่องลูกเรื่องเมียเนี่ย ผู้หญิงผู้ยากะตาแขนแอวมาแล้วบ่เป็น ไปหาซื้อเหล้ามาเป๊กจักเป๊ก สานกระบุงกระตาไปนำ บ่ได้ขายมื้อแลงนี่เอ้ย เมื่อผู้เป็นสามีชื่อว่าเฒ่าคำแสนได้บ่นแล้วเช่นนั้น จึงบรันจักตอก เพื่อจะสานตะกร้าขายเอาเงินมาซื้อเหล้ากิน ก็มีนะกาละครั้งนั้น บัดนี้ ในตอนนี้ เพิ่นได้สมมุติให้เป็นผู้แม่กระทำดี ชื่อว่ายายบุญมี ออดสานตี้สีบ้าน ธรรมอันใดบ่มีขานละ อีกศีลทานกะตั้งต่อ ไผผู้มาโนพบพ้อ กะย่อย่องดอกว่างาม คันสิเปรียบดังน้ำกะกว้างลึกใสเย็น เปรียบใสจันทร์กะวันเพ็ญ เดือนหน้าพระแสงจันทร์ เปรียบใสนากะมันเขา ทั้งได้ดำน้ำแก่น เปรียบใสแหวนกว่าข้าลานสวมก้อย โพดของมือ เข้าตะวัดสู่มือบ่เคยขาด จั่งหันเพ็ญพอตัวกินไปฟังธรรมเดชจือจำคำสอนไว้ ย้อนพอกินพอใช้ในครัวเฮือนบ่เยือนยาก ฝากชีวิตเลือดเนื้อต่อของแก้วศาสนา ฮอดวันพระนั้นนา ขึ้นค่ำเหลือแท่งเหลี่ยม แถมรักษาอุโบสถได้งดว่ากิจบ้านนา ใจเบิกบานเรื่องลาแต่กะยากเจ็บป่วย ผัวกะไว้ใส่แต่ขอเรื่องผิดพ้องอยู่บ่หวัง เพิ่นว่าผัวขี้ถ่ายเมียนั้นขี้ทั้งหัว ผัวทั้งใบ้ทั้งจ่าจมพุ้มอยู่ขี้คอย ส่วนลูกชายดำลงหน่อยคอยหาทั้งเข้าข้างเมีย เฒ่าคำเสียแล้วเคียอยู่บ่เลิก บ่แล้วแต่ตนข้อย แม่นบ่ซานั้นละนา สันละทานอยู่ โอ้ พี่น้องเอ้ย แต่ละมื้อแต่ละเว็นจักว่าเป็นจั่งใดดอกชีวิตข้อย แต่แม่นคิด คิดบ่ตกบ่ตาย จักยังคิดนำลูกคิดนำผัว แต่กี้ข้อยก็บ่คิดปานใดดอกใหญ่ เดี๋ยวนี้ข้อยนั้นสามมื้อดีสี่มื้อไข้ ตกมาปีนี้เป็นกระเซาะกระแสะจั่งใดดอก แต่ว่าก็พอไปได้มาได้ คิดนำวัด คิดนำวา คิดนำพระนำจั่ว ก็พอได้เป็นที่พึ่งทางจิตทางใจแม่ใหญ่ คันไปวัดแล้วข้อยสำบายใจโลด แต่คันกลับมาเฮือนมาซานนั่น โอ้ย มาเห็นหน้าเฒ่าแสนน่ะ จักว่าเป็นจั่งใด จั่งบ่ถืกตาก็คักซะเดี๋ยวนี้ แต่กี้แต่ก่อนนั่นบ้านโพนสี ยกย่องข้อยเด้กับเฒ่าอันนั้นว่าเป็นเนื้อคู่กระดูกคู่ เห็นหน้าผัวก็บ่เห็นหน้าเมีย เห็นหน้าเมียก็บ่เห็นหน้าผัว ไปไสมาไสไปนำกันแม่ใหญ่ บ่ปะกันจักเทื่อเด้ ไปตลาดไปนำกัน ไปไฮ่ไปนาจั่งซี้ไปนำกัน แม่นแท้ไปวัดไปวาไปนำกัน เฮียงกันล่องซองใหญ่เอ้ย บัดเฒ่ามาแล้วบ่หัวกลับนับซ้าซะแล้ว เดี๋ยวนี้ผัวข้อยนั่นเหล้าวัดบ่เข้า เหล้าบ่ขาด บาตรก็บ่ใส่ ไพ่บ่ละ เอาหัวพระไปปฏิทิน นี่ล่ะมันข้อยอุกคักใหญ่เอ้ย จักสิว่าจั่งใด แต่ว่าอยู่ได้นำลูกลูกชายข้อยบอกได้ใส่ฟัง มีกำลังใจแม่ใหญ่ แต่คันแม่นเว้ากับเฒ่าอันนั้นนั่น โอ้ย บ่ลงรอยกันจักเทื่อ เอาละ ใกล้สิปีใหม่มาแล้ว สิลองออดลองออย สิลองเว้ากับเฒ่าอันนั้นให้ลาวเปลี่ยนจิตเปลี่ยนใจ หันหน้าเข้าวัดเข้าวานำบ้านนำเมืองเพิ่นคือกี้เก่าหลังเบิ่งก่อนนะ พ่อเฒ่าเอ้ย ไปวัดไปวามันบ่ได้ห่วงลูกห่วงเต้า มันสิเอาพระนั่นบ่เป็นใหญ่ ลูกสิกินข้าวกับหยัง ผัวสิกินข้าวกับหยัง ผัวสิถ่า ลูกสิถ่าบ่ มันบ่ได้คิด หันหน้าไปหยัง เกิดเป็นมื้อเป็นเว็นคิดนำแต่พระใหญ่เอ้ย พ่อเฒ่า แจ้งนำก็บ่ทัน แล่นตะงองตะงองไป เฒ่าแสน มึงมาเบิ่ง มึงมาเบิ่ง กูสิปะมึงปรับเลยภาษาสำเนียงเนี่ย เฒ่าแสน ยั่ว เป็นจั่งใด๋ดอก โอ้ย ผากยำโผนมึงเอ้ย เอ้ย มันยำแต่ข่อย แล้วสิไปยำเจ้าหั่น แล้วเป็นหยังจะมาเจิบข่อยจะเป็นบ้าซั่นบ่ อ้าว สิบ่เจิบจั่งใด๋เนาะ แสนแปดเทื่อละเด้ ตอบรับข่อยแน่ ข่อยยังบ่มีแฮงอยู่นี่ มีแฮงก็ตายโลดซะสำเนียง นั่น แล้วเป็นหยังจะมาเจิบใส่ข่อย มีหยังมาเว้ากับข่อยทีนี้ เอา มาแล้วบ่ แต่เจ้ามาแต่ใส่ปูใส่ปลา ไปใส่ซ่อนใส่ไส้ ข่อยก็ยังแล่นฮับเจ้า บัดข่อยมาแต่วัดแต่วา ก็สิบ่แล่นฮับ ก็สิบ่มาส่องกะตาข่อยได้ติ บ่อยากพ้อหน้าคนบุญปานใดวะ นั่งแต่จะไต่อยู่หั่นล่ะ นี่ โอ้ย อย่าแม่นเว้าบ่ม่วนวันนี้ก็ได้ ฮับข่อยแน่ เด้ มาเบิ่งกับข้าวกับน้ำ ไปวัดไปวา มาได้หยังมากินแน่นั่น นี่ เด้มา คือตอนนอนเนียงหยัง ข่อยไปวัดเด้อ บ่ได้ไปโลตัส เพราะสิมีแนวให้เจ้ากินหั่น ไปโลตัสน่ะมันเสียเงินซื้อ แต่ว่าไปวัดอันนี้มันเหลือกะเทใส่กะตามา เป็นหยังล่ะนี่ โอ้ย มันล้นกะตาแล้วก็แบกใส่บ่ามาก็ได้ตัว ภาษาของไปวัดของเศษสลอหลวงพ่อ ให้ไปทอนใส่กะตาว่าติ เออ เอาทอนก็บ่เป็นหยังดอกเฒ่าเอ้ย เศษสลอสงฆ์องค์ข้าเจ้าเพิ่นสิเพิ่นสันแล้ว ญาติโยมที่เอาถอกเอามันก็บ่เป็นหยังดอก ใส่ละ มันบ่ผิดดอก ยืนมาเบิ่ง มีหยังกินแน่นั่น ข่อยได้มาอยู่ ใส่ คือบ่มีอีหยัง เอากะเบิ่งติล่ะ กะเบิ่งแล้ว มันบ่มีอีหยัง มันมีแต่ถ้วยเปล่า เอาบ่มีติพ่อเฒ่า มันสิมีอีหยัง บ่แม่นหมากินเบิดแล้วบ่ มีอยู่ มีอยู่ บ่ มีแต่ถ้วยเปล่าอยู่นี่ บ่มีหรอก อาหารว่าง ใส่อาหารว่าง นั่นล่ะ อยู่ในกะตานั่นแหละ บ่เคยได้ยินบ่ อาหารว่าง เขาว่าหั่น โอ้ย อาหารว่างมันก็เป็นผลหมอกผลไม้ของกินเล่นเด้อ เขาเจ้าเอิ้นอาหารว่าง อันนี้อีหยังถ้วยเปล่ามาเอิ้นอาหารว่างวะนี่แม่ เออ เขาจะสั่งบ่ต้องเอามาให้ข่อยดอก ข่อยว่างแต่มื้อเช้าแล้ว ไป สิหนีไปไสก็ไปเคิกเวียก ข่อยว่าข่อยสิเฮ็ดเวียกเฮ็ดงานว่า ข่อยบ่หนีไปทางใดดอกเฒ่า มื้อนี้ก็สิมีแนวเว้านำเจ้าอยู่ ข่อยบ่มีแนวเว้านำเจ้า แม่นบ่มีก็ต้องมี น่ะ เฒ่าเอ้ย แม่นไปใดสิเรื่องลั่น ทำตางานบ่จะเว้า มีอาการบึ้งบูด ขูดตะตอกอยู่ยังมื้อ จักแล้วก็เล่าสาร นั่น กูว่า อย่าสะสารหลายเถาะเฒ่า แนวใดพวกเฮาก็พออยู่พอกินแล้ว เพิ่นบอกว่าอยากมีหลายมันไห้ อยากได้หลายมันตาย สัตว์ตัวเฒ่า โอ้ มีฮอดพญาพร้อมแล้วว่าติ แน่นอนกับคนวัดเนาะ โอ้โห อยากมีหลายมันไห้ อยากได้หลายมันตาย บ้านไหนล่ะวะ บ้านโพนสีหมู่ 5 นี่ล่ะวะ แม่นแล้ว เจ้าเสือแต่บ้านหมู่ 5 โพนสีหมู่ 5 บ้านเจ้าก็เว้าแต่ความเป็นเจ้า คือบ่เอาคือบ้านข่อยเนี่ยซั่น บ้านเจ้าบ้านไหนซั่น บ้านโนนตาลแล้ว นั่น บ้านโนนตาลเขาว่าจังไดเฒ่า อยากมีจังไดจังสิไห้ อยากได้จังไดจังสิตาย อยากมีแฮ่งหา แฮ่งได้ แฮ่งแพงไว้ แฮ่งมั่งแฮ่งมี ดูจังมี ขี้ถี่ก็จังยังตั๋ว บ้านข่อยว่าหั่น โอ้ย มันแม่นความข่อยเว้า ความข่อยเว้านั่นล่ะพ่อเฒ่า อยากมีหลายมันไห้ ไห้ส่วนคุณความดี ข้าแต่ความอยากมีบ่ห่วงทำบุญสร้าง อยากได้หลายชีพมั่ง ทำงานหนักบ่พักผ่อน นอนก็นอนป่วยไข้ตายจ้อยบ่หยังสัตว์ตัว แม่นความข่อยเว้าเด้เฒ่า ฟังดีๆ ในเจ้าหั่น ตายจ้อยบ่ได้หยังล่ะว่าติ แม่น เออ ซุมกินเหล้ากินยานะ ให้มันตายให้มันเบิด ให้มันเหลือแต่ซุมไปวัดไปวา ให้มันกองโอโยเต็มบ้านโพนสีอยู่นี่ ยังสิตายจักเทื่อ โอ้ย มันยังแต่ซุมเจ้า ตายมันก็ตายเบิดทุกคนนั่นละ กินบ่กินมันก็ตายเบิดนั่นละ เพิ่นจังว่าไม่ถึงคราวตายไม่วายชีวาวาด ใครพิฆาตเข็นฆ่าไม่อาจสัน เมื่อถึงคราวตายต้องวายชีวาวัน ไม้จิ้มฟันแทงเหงือกยังเสือกตาย เพิ่นก็ นั่น ว่าหั่นนี่ มาพยอกพญามาบทเจ้าบทก่อน เอ้า ฮู้ว่าคนเฮาเกิดมาชาติชาติหนึ่งอีกบ่ดนก็ต้องตาย บ่แล้ว แล้วเป็นหยังคือจังบ่ฟ้าวมาม่วนนะ มาม่วนมีรถแห่หม่องใดมีหมอลำอยู่หม่องใดฟ้าวไป ข้อยบ่ได้ท่าตายเด้อ เฮ้ย เกิดเป็นมื้อเป็นเว็นแล่นไปตั้งแต่วัดตะงอกตะงอกไปวัด เอ้า ข้อยถามเจ้าแน่เถาะ ถามหยัง พี่น้องพ่อมึงติอยู่วัดน่ะ เออ พี่น้องพ่อข้อยหั่นละ พระน่ะพี่น้องพ่อ แม่ชีน่ะพี่น้องทั้งแม่ นั่น ฮู้จักแน่ จังซั่นตั๋ว ทานศีลข้อยของดีบ่ด้อยค่า เฮ้ย จักตอกเหล้าเจ้าหน้ามีค่าเท่าอีหยัง ข้อยไปวัดน่ะ ข้อยไปแล้วข้อยได้บุญเด้อพ่อเฒ่า โอ้ย อย่ามาหาว่าได้บุญเถาะ ได้บุญล่ะเนาะ ปีเข้าเป็นโตหนึ่งไปกะเบิด กับเข้าไปกะเบิด เงินไปกะเบิด บ่เห็นว่าได้อีหยังมา ได้โพด เฮ้ย ไปร้อยเบิดร้อย ไปพันเบิดพัน นี่แหละเขาว่าคบกับพระมันเสียสะเสียไส้ คบกับเณรโลดบ่เห็นแนวใด มีแต่แนวเสียกับเสีย อย่าสะเว้าหลายเถาะ บ่ว่าจังได๋ เว้าแวะๆอยู่นั่น เหล้าเจ้ามันมีประโยชน์หยังแน่ สู้ศีล สู้ทาน สู้ภาวนาข้อยได้บ่ ได้โพด เบ้ย มันคักกว่าศีลภาวนาหมู่เจ้า เศร้าๆ สู้บ่ได้ สู้บ่ได้ บ่ต้องมาหืยดอก พ่อเหลินๆนี่สิมาฮู้จักความมีหยัง โอ้ย ซุมบ่ได้กินเหล้าเด้อ ซุมเกิดบ่เบิดชาติ อย่าสะมาเว้าหลายเถาะ มันใหญ่ย้อนเหล้าอยู่บ่ มันก็บ่ได้ใหญ่ย้อนเหล้าดอก แต่ว่ามันเป็นยาล่อเข้าลงท้อง แม่เจ้า ยามเพิ่นป้อนข้าวเอาเหล้ารองคอก่อนอยู่บ่ ก็บ่ได้รองคอดอก แต่ว่าพ่อข้อยกิน พ่อข้อยเบื่อ ข้อยก็คือเพื่อนแล้วเว้ย โลกนี้มันโสภาไม่ต้องบอกใครหรอก สืบก็สืบแนวมันดีเนี่ยเป็นหยัง แนวบ่ดีจะแม่นมักเถาะดอก สืบบ่สืบก็ซ่างแล้ว กินเหล้าของข้อยก็บ่ได้ว่าสิไปกินหลวงกินหลาย บ่ได้กินพอเมาเว้ย บ่กินหลายมันคือเมาซั่นน่ะ ก็คนมันทรงนี้ สิทรงนี้หยังนี่ล่ะ เพิ่นว่าไม่มีสิทธิ์ส่วง เพิ่นว่า ข้อยนั่นมันคนมันทรงนี้ บ่ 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 แค่เปิดฝาขวดชีวิตข้อยก็เปลี่ยนแล้ว บ่กินก็จังซี่ข้อยนั่น มันเป็นจังได๋ เอาว่าเบิ่ง มันมีประโยชน์หยังในเหล้าหั่น โอ้ย อยากฮู้ประโยชน์กินเหล้า เออ ฮะ ฮู้ไว้แล้วก็บันทึกไว้เด้อย่าแม่เอ้ย ใส่กระหม่อมเจ้าของไว้อะ เออ ข้อยอยากทราบคือกันล่ะ มันกินได้กินดีแท้ เหล้านั่นกินเหล้านั่น เขาก็บ่ได้กินหลวงกินหลาย กินพอล่อเข้าลงท้อง มีประโยชน์จังกิน ประโยชน์ของมันดีกว่าไปวัด เอาว่าเบิ่ง คันบ่แม่นว่าเมียเนี่ยข้อยบ่บอกนะ คันผู้ใหญ่บ้านถามข้อยบ่บอกเด้ เออ บอกแต่ข้อยนี่ล่ะ เออ บอกเมียผู้เดียว บอกมาเบิ่ง หนึ่ง กินแล้วเมา สอง เข้าบ่เปลือง นั่น สาม ขวดเปล่ามันขายซื้อพญานาค พุ้น สี่ ฆ่าพยาธิได้ทุกชนิด ห้า ป้องกันโควิด-19 ได้ นั่น แอลกอฮอล์ อสม. มันโพนสีนี่เอ้ย ล้างได้ตั้งแต่มือเด้อ แอลกอฮอล์ข้อยล้างได้ฮอดตับฮอดปอดพุ้น เออ รับรองหายห่วง จะแม่นคัก จะแม่นคัก ถูกต้อง ข้อยซ่อมเบิ่งอยู่นี่ มันบ่แม่นคนกินเหล้า บ่กินเหล้ามันสิกินหยัง มันเหล้ากินคนนั่นล่ะ มา กินบ่บันยะบันยัง กินบ่มีกะมีเกณฑ์ว่านี่ บ่มีกะมีเกณฑ์จั่งใด๋ ข้อยกินคือคำหลวงพ่อบอก เอ้า หลวงพ่อเพิ่นบอกว่าจั่งใด๋ เฮ้ย อันชาติเจ้าไปวัดซุมื้อซุมื้อเนี่ยบ่จำใส่สมอง ไปไสข้อยสิบ่จำ เฮ้ย บ่สู้ข้อย ข้อยบวชตั้ง 7 พรรษา ข้อยจื่อได้เบิดทุกอย่าง เจ็ดหยังเกาะ 7 พรรษา โอ้ย 7 พรรษา สมพ่อเด้อ มันไหว้พระบ่ถืก นี่ บ่ถืกจั่งใด๋นั่น เอา บ่ถืกตั๊ว บ้านเพิ่นว่า อะระหังสัมมาสัมพุทโธภะคะวา ซ่าหยังบ่ปอดแหล่เจ้า เป็นจั่งใด๋ อะระหังสัมมาสัมพุทธาภะคะโว เพิ่นว่า โอ้ย พุทธาภะคะโว พุทโธภะคะวา มันความเดียวกันมันนั่น ล่ะ มันบ่แม่นซื้อเลขเด้อ ไหว้พระ มันสิกลับไปกลับมา หั่น นี่แหละคือเอิ้นคนรอบคอบ ไปออกแต่ความเดียวกันเบิด หามันบ่ถืกเฮ็ดจั่งใด๋ ก็รอบคอบไว้ก่อนตั๊ว มันเป็นจั่งใด๋จิต หลวงพ่อว่าหยังว่าหั่น หลวงพ่อเพิ่นยามเพิ่นให้ศีลเนี่ย เพิ่นก็บอก สุราเมรยะมัชชปมาทัฏฐานาเว พุ้นมันก็ฮู้ปานนั้นตั๊ว ก็ฮู้ตั๊ว เขาก็แปลถืกเนาะ เออ ซ่าหยังฮอดปอดแหล่เจ้าแปลบ่ถืก เอ้า กินเหล้าเนี่ยอย่าไปกินให้มันเมา กินแบบใด กินแบบเว้นระยะ มันว่า เอาเว้นระยะแนวใดอีก ให้มันมีระยะ เฮาก็แบ่งติล่ะ มื้อหนึ่งบ่ต้องไปกินหลวงกินหลาย กินสามระยะเท่านั้น ปาด สามระยะพุ้นติเฒ่า ถูกต้อง มันมีระยะใดแน่ ระยะเช้านี่ เอางัวออกคอก กูอยากมีไม้ตัวหนึ่งไปห้อยไว้เต็นท์เด้ ระยะที่หนึ่งนี่เอางัวออกคอก เออ แน่ แค่ข่อยเว้าข่อยก็รั่วแล้วเด้นี่ เห็นบ่นี่ เออ ขนาดบ่ทันได้กินเด้ กายกวดมันซื่อๆ มันก็เมาแล้วล่ะเจ้าหั่นน่ะ เอ้ย ข่อยย่างกายหลายคนอยู่ว่าหั่นนี่ ก็อาศัยกินนำบทบาทนี่ ระยะที่หนึ่งเอางัวออกคอก เออ งัวมันย่างไปไสก็ซ่างมัน เรื่องของงัวมันเป็นเรื่องคน คนก็ย่างไปร้านค้าหั้นแหล้ว โอ้ แล้วซอยเฮือนพยาบาล นี่บ่ระยะแรก เออ เอาระยะที่แรกนี่เอามาเป๊กหน่อยๆ ขวดหน่อยหนึ่งเท่านี้ได้แล้วล่ะเฒ่า โอ้ เป๊กที่ว่าขวดหน่อยหนึ่งหั่น แม่น เอา ระยะที่สองมัน ระยะสอง เอ้ย ยามมื้อเที่ยงแดดเปรี้ยงๆ นี่แล้ว เอาน้ำกินงัวอยู่ท่งเนี่ยเรียบร้อย มันดี มันงาม น้ำกินงัวแม่มึงบ่ เอางัวกินน้ำซะตั๊ว เอางัวกินน้ำบ่ เออ มันก็บ่ทันได้เป๊กนี่ มันเกาหน้าเกาหลังเว้ย เห็นบ่ล่ะ เห็นบ่ล่ะ เอางัวกินน้ำ มันก็ตำหน้าตำหลังจังซั่นตั๊ว เอางัวกินน้ำเนาะ เออ เอางัวกินน้ำ มันก็เอามาเป๊กอีกขวดหน่อยหนึ่ง ส่ำนี้ได้เลย โอ้ นี่ระยะสอง แม่น เอาระยะต่อไปบัดนี้ ระยะต่อไป ระยะที่สามนี่ ระยะสำคัญเด้ คันเฮากินบ่ถึงนี่เว้ย เดิกๆ 6 ทุ่มต้องลุกมากินใหม่เด้บัดนี้ กินยามมื้อแลงนี่ ข้าวแลงบ่ต้องกิน น้ำบ่ต้องอาบนี่ เฉยไปเลย เออ ทำท่าบ่ฮู้ไปเลย ลืมไปเลย พุ้น ย่างไปร้านค้า นอนบ่นอนก็ซ่าละ เคาะเอิ้นอย่างเดียว เอามาเป๊กอีกขวดใหญ่หนึ่ง ส่ำนี่ในระยะที่สามมัน ปาดโธ่ สามเป๊ก สามเป๊กเจ้านี่ ข่อยว่ามันบ่แม่นกินเด้พ่อเฒ่า บ่กินจะได้กว่าเทใส่ปากอยู่หั่น โอ้ กะเทใส่ปากได้ล่ะ เขาบ่เอิ้นกิน บ่เอิ้นกินเขาเอิ้นหยัง บ้านโพนสีเขาว่าจั่งซี้ตั๊ว ว่าจั่งใด โว้ย แม่วัดแม่วา แม่ออกแม่ตุ่นนี่สิมาเว้าจั่งใด ความบ่หมองบ่ม่วนจั่งซั่น วัดวามันก็อยู่นำวัดนำวาพุ้นตั๊ว เกิดเป็นคนบ่ม่วนๆ ในภาคมึงเอ้ย นั่น มันสมพอกัน มันพอก๋อยหั่นล่ะเฒ่าเอ้ย บ่ บ่ ซ้ำข่อยไปได้มาได้ อย่าหักอย่าห้ามข่อยท้อพ่อเฒ่า ให้ข่อยไปวัดซา วัดวาศาสนา คันบ่มีญาติมีโยมอุปถัมภ์บำรุง มันก็ไปบ่ได้เด้พ่อเฒ่า ขาดผู้ใดผู้หนึ่งมันก็บ่เป็นวัดเป็นวา บ่เป็นบ้านเป็นเมืองดอก เนาะ จั่งใดเจ้าก็เคยเข้าวัดเข้าวาแต่กี้แต่ก่อนก็ไปนำข่อยซะพ่อเฒ่า บ่ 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 ละเหล้าละยา เฮ้ย ซะ สิไปแล่นไปในเฮือนเดียว สิไปพอสองคนสามคนซะบ่ เอา เฮาก็ไปผู้เดียวนั่นตั๊ว แต่ไปผู้เดียวก็เปลืองพอตายพอแฮงแล้ว เอาเปลืองแนวใดอีก บ่เปลืองจั่งใด กับข้าวไป ข้าวไปแน่ เอาเงินไปแน่ ใส่กะต่าไป ยามมาก็กะต่าเปล่ามาเว้ย เอา ใครแน่ว่าคุต่อคุ ตาต่อตา กูบ่ปากสยามดอกติ เอาข้าวไป เอาหมอนมา เอาเสื่อกลับคืนมาเนี่ย เว้ย มันดีโพด กูให้ไปเบิดมื้อฮอดค่ำ ก็ยังว่าไปกินไปทาน เฮ้ย ทานมันก็สิทานโพด มันสิทุกข์ตัวแนวนี้ มันบ่พอทุกข์ดอก เฮ้ย หนูบ่กัด หวัดบ่กวน มันรวยเบิดปีเด้อคน เอา จนนั้นก็ว่าสร้างนั่นสร้างนี่ กูบ่อยากปากซื่อๆ นี่ สร้างเพิ่นก็สร้างให้วัดให้วา สร้างเพื่อส่วนรวมตั๊ว เพิ่นบ่ได้สร้างเอาเพิ่นตั๊ว สึกไปเพิ่นก็บ่โกนเอาเสาศาลาไปนำดอก บ่เอาไปนำติ แต่ว่าเห็นใจญาติใจโยมแหน่แหม คันสิสร้างก็ได้ เอา เห็นใจแนวใดอีก มันเข้าบ่เป็นราคานี่ล่ะ นี่ ปุ๋ยก็แพง เพิ่นก็บ่ได้บังคับตั๊ว การทำบุญทำทานน่ะมันเป็นเรื่องของศรัทธาตั๊วพ่อเฒ่า ศรัทธาศรัทธาหยังก็บ่ได้เงิน บ่ได้เกี่ยว บ่ได้ฝันนำผู้ใด บ่ได้สดสะออนดอก นี่แหละมันถืกตำราโบราณเพิ่นว่า หยัง ผู้ดีสิตายหน้าลายสิยัง บ่ได้เงินเด้อ มันตายโลด จะมาเกิดมาร่วมบ้านร่วมเมืองเขา ลงเอ้ย มึงอยู่ไสบักห่านี่ แม่มึงด่ากูนี่ ลงไอ้ลง เฒ่าบ่ฮู้จักนะจักโม เฒ่าตาสวด ลงเอ้ย แม่มึงด่ากูนี่ มันสู้เมียบ่ได้ มันก็เอิ้นใส่ลูก บางครั้งมันก็จะว่าไปไสดอก ลูกก็บ่อยู่เฮือนอยู่ซาน ไปนำแม่มันนี่ล่ะ เป็นนำพ่อมัน นี่ สุขสวัสดีมันเอิมดอม ดอกคืนวัน อย่าไข้ป่วยละซื่อว่า สิ่งความซวย อย่าสิมากันเบียดละต้อง ผู้ฟังข้อแห่งพระธรรม และสิ่งประเสริฐเลิศล้ำ จงบังเกิดมามี เจริญศรีเจริญพร ดอกหมู่ภัยน้ำมันแก้ว และอย่าสิมีแนวข้องหมองกายใจเด้อ จังทารัตนตยา อำนาจไตรนรัตน์แก้ว จงสู่คำช่วยถนอม และพรทั้งสี่ก็พร้อมหนุนส่งยังสมใจอาตมา ผู้ที่เทศนาไกนำ หากชื่นชมนำด้วยละท่านคอยทำสร้าง พระละท่านก็คือดังจงสมจินเจนตั้งที่วางไว้ก็สู่อันแม่น้อง สำหรับมื้อนี้นั้น รับหน้าที่บุญตา ชื่อว่านายดำรงผู้ซื่อตรงดอกของเขา และบ่เคยทำให้มองเศร้า อันละได้เอ้ย กันจังฐานะที่ของบุญตาบริบูรณ์เพียงพร้อมสลอมได้ว่าสมาทอง จนว่าคนได้ยกย่องดอกโปเป่าดอกเก้าเขียงนำ ละแต่หากเครื่องขัดใจ พ่อแม่ไปว่าคนต่างแม่ตำทางพุทโธเจ้า พระองค์ทำดอกเอื้อนอานนำ เพราะอยู่ตั้งแต่บ้านที่ตั้งเขตนี้หลวง ละแม่นั้นเป็นผู้กว้าง บ่นังแค่ปัดซองหินนำ ละยินแต่ถกเถียงกันสนั่นละเมืองดอกเรื่องเลื่อยเมื่อยหัวใจบัดฟังแล้ว มึนสมองบังปันป่วนนำ ศีลไม่สอนขวัญนำ และคือจังเกินเลื่อนลึงกันสองเท่าพ่อแม่เฮา และเพื่อนว่าเจียมพี่เท่าเจียมเจ้ายิ่งยืนยาว เขานี่จำเป็นละ ย้อนเหลือมีสิขอเว้า และบ่เจียมพี่เจียมเท่าเอาแต่ไปนั้นสิว่านำ บ่แม่นสอนดอกหน้าเพียงจะเว้าดอกเรื่องจริงนำ พ่อแม่เอ้ย ลาปออยู่นิ่งนิ่งอย่ากะนิ่งตะกันหลายนำ ลาเถียงกันไปกันซนดอกหามขอนนอนนั่ง ลาบ่จะลังยืนมันเอิม ลามีแต่วันที่ต้อยต่ำนำ อันทั้งโลกทั้งธรรมมันก็ดีบ่ละเบื้อง อย่าไปเว้าว่าเก้าเถิงนำ ละแนวผู้หนึ่งกินละเบิ่ง ผู้หนึ่งสัตว์หมอกแมงเงา ผู้หนึ่งเมาเมลัย ผู้หนึ่งเมาสาติวนำ เลยเกิดเขียวเหม็นมาให้นำ บ่ลงลอยย้อนน้อยเฟือนนำ อย่าว่าลูกนี่เตือนละความที่มีเพื่อนว่าไว้ไผพาเว้าหาเมยถามนำ ละเพื่อนยังว่าผัวเมียนั่นละผู้หนึ่งไฟผู้หนึ่งน้ำนำ สั้นตัวนอโบราณไขนำ ละผู้หนึ่งไฟผู้หนึ่งฝอยกะอ้อยกันจนควันกลมดอม ละผู้หนุ่มผู้หนึ่งหล่อสั้นละตัวนอดอกเพิ่นว่านำ พ่อเนื้อเปี่ยมดังดินหลอม แม่เนื้อเปี่ยมนอดังฟ้าอันคนข้าดอกต่อกันละดีนอดอม ดินอันอยู่สามชั้น ฟ้าหากอยู่เวหา ฟ้ากระดินเสียกัดแขกันแม่นของหรือไม่ดอม แขนก็ให้กันใส่หมอดอม พอกันไปได้สู้ซอยดอม แนวแขนขวาตั้งท่ามวย แขนซ้ายตั้งท่าฟ้อนขาสิย้อนดอม ได้จังได้นั่นดอกเด้อนับว่าเด้อ โอ้ย จะแม่นอกจะแม่นเอา ยายเอ้ย ลูกบ้านหลานเมืองเพิ่นจะบ่เป็นคือข่อยดอกยายเอ้ย พ่อก็บ่คือบ้านคือเมืองเขายาย แม่ติเป็นคนใจบุญสุนทาน วันศีลบ่เคยละ วันพระบ่เคยเว้น ยามเช้าส่งจังหันสวยสุมา ส่งเพลมาส่งเจ้า แต่พ่อติกินแต่เหล้า มาแล้วหาเรื่องเถียงกับแม่อยู่เรื่อย บ่มีว่าสิเซา ก็เลยอกเอาจักสิเว้าว่าจั่งใด มื้อนี้ก็คือกัน ไปหาเล่นนำบ้าน ไปกินหาเล่นนำหมู่ กลับมาบ้านก็ยังคือเก่า อีพ่อ พ่อ พ่อ เอ้ย เอิ้นหาพ่อมึงติ เนี่ย เอิ้นหาพ่อบ่ได้ยินบ่หูนั่น เนี่ย กูก็เว้าถืกบ่นั่นตัว เจ้าก็เอิ้นถืกบ่นั่นตัว ไม่หยังอันนี้ มันมาสลอนเสียแล้วกูเลย เอิ้นว่าพ่อ พ่อบ่ได้ยินปานใด เซากินเหล้าจักเทื่อ เมาบ่เบิ่งบ้านเบิ่งเมืองเขาหั่นน่ะ เฮ้ย เย้ หมานี่ ว้าย พ่อมึงไรนี่ มันเป็นเสี่ยว ก็พ่อนั่นล่ะ คือบ้านคือเมืองเขาบ่ คือพ่อใหญ่สนิทบ่ คือพ่อใหญ่ทองดาดบ่ เบิ่งพ่อบ่ทองยกบ่ บ่ฮู้หน้าฮู้หลัง กินแต่เหล้าเมายาบ่อายลูกเต้าเขา มึงนี่บ่ฮู้หน้าบ่ฮู้หลังได๋ บ่แม่นกูได๋ มึงซื่อข้างหลังนั่นซื่อพ่อใหญ่หยังเกาะ พ่อใหญ่ดาด เฮ้ย ใส่กับกูบางคำนี่ทวนๆ ยังไม่เว้าหยัง นั่นล่ะ ก็ฮู้ว่ากินก็ฮู้ว่าอยู่ดอก แต่ว่าก็ซ่างเพื่อเรื่องของมัน แต่ว่าเรื่องของเฮา พ่อใหญ่ดาดลาวสิกินก็ซ่าง พ่อใหญ่บ้านเฮาสิกินก็ตาม แต่ว่าข้อยอยากเว้า ผมอยากเว้าว่าพ่อปานใดเซากินเหล้า แม่เขาวัดเจ้าก็เว้า แม่ไปท่านเจ้าก็ว่า สิไปเว้าลาวเฮ็ดหยัง ไปวัดไปวามันก็ดีตัว เจ้าสิเว้าแม่ลาวเฮ็ดหยังเดี๋ยวนี้ มึงนี่มาหาบอกกูเซากินเหล้าเด้อ มึงบอกแม่มึงกูเซาไปวัด บ่แม่น บอก โบราณเพิ่นบอกว่าหาจะแล้วกินแน่ ท่านนำแม่ไปวัดเจ้าก็เว้าว่าแม่ไปจังซั่นจังซี่ แม่มึงไปวัดบ่ได้ไปคือบ้านคือเมืองเขาแหล้ว แล้วเหาะไปซั่นบ่ เฮ้ย บ่คือไปคือบ้านคือเมืองเขา ไปจังได๋ซั่นน่ะ ก็บ่ได้ว่าเหาะไปดอก แล้วบ่ได้ไปวัดน่ะ บ่ได้ไปซื่อ ๆ แล้วไปทางโค้งซั่นบ่เดี๋ยว แล้วโง่ไปซั่นบ่ หรือว่าไปซื่อๆ หั่น โอ้ย มึงสิมาหลายโค้งแล้ว แต่โค้งส่ำนี้กูก็เข้ามายากไปแฮงแล้ว เห็นว่าอีแม่ลาวไปวัดบ่ได้ไปซื่อๆ หั่นน่ะ บ่ได้ไปคือบ้านคือเมือง พ่อใหญ่แม่ใหญ่บ้านโพนสีเพิ่นไปเด้ อ้าว บ่ได้ไปจังได๋ ก็แม่ลาวก็ไปธรรมดาตัว ไปกับพ่อใหญ่แม่ใหญ่ตัว แม่ทองยกก็พาไป เห็นบ่นี่ คุณยายก็พาไป แม่ทองม้วน แม่ทองม้วนก็พาไป เห็นบ่นี่ เพิ่นก็พากันไป พ่อประดิษฐ์ แม่สงวนก็พาไปเฮ็ดบุญให้ทาน แม่ลาวก็ไปดี บ่เห็นลาวเสียหายหม่องใดเดี๋ยวนี้ เฮ้ย มึงเกิดมาใหญ่รุ่นเป็นหน่อย มึงสิฮู้หยัง อ้าว มึงบ่เข้าสังคมกูนี่ไปมาเบิดแล้ว กูย่างไปออกหอยวิตก เขาบอกก็แตกสวดสวดอยู่ เขาว่าว่าจังได๋ บ่ต้องนั่งหรอกยาย นั่งแล้วลุกขึ้นยากตัว เออ บ่ต้องนั่งหรอกยาย 20 บาท บ่ต้องนั่ง 10 บาท นั่ง นี่ ห่วย กะมันย่างยากก็ใส่หม่องเดียว ทั้งกลางไปนั่ง คัน 10 บาทนั่ง 20 บาทบ่ต้องนั่ง 1,000 บาทสิบ่วีมาฮอดถ้วยพุ้น รับได้หมด ที่พ่อเว้าว่าแม่บ่ได้ไปวัดซื่อๆ คือบ้านคือเมืองเพิ่นนั่น ตอนนี้ชาวบ้านชาวเมือง พ่อใหญ่ทองยกผู้ใหญ่บ้านเขาก็เว้า โอ้ เขาเว้าว่าจังได๋ แม่มึงไปวัดเนี่ยไปมักพระนั่นแหล้ว อ้าว ก็มักพระมันก็แม่นนั่น แต่เขาเว้ากันโดนแล้ว แม่บ่ทันฮู้ว่าอีแม่มักพระซั่นบ่ บ่ฮู้แล้ว ไปวัดกูก็แล้วฮู้มื้อเช้านี่ว่าแม่มึงไปวัดเนี่ยไปมักพระ โอ้ย เขาเว้ากันเบิดนี่ เขาเจ้ามันบ่เข้าใจ คันสิกินเหล้าบ่ฟังบ้านฟังเมืองเขา เขาเว้า เขาว่าอีแม่มักพระ เขาก็เว้ามาโดนแล้ว เจ้าบ่ทันฮู้บ่ บ่ฮู้แล้ว นี่ พ่อใหญ่สนิท แม่ม่วน แม่นาง คุณพ่อทองดาด แม่ทองม้วน ท่านผู้ซอยเปรมจังซี่ พ่อประดิษฐ์ พ่อมีชัยรักษ์จังซี่ พ่อใหญ่แม่ใหญ่บ้านโพนสีก็มักพระ เออ คนมักพระเขาหมายถึงคนเข้าวัดเข้าวา คนธรรมะธรรมโม คนกินคนทาน คนฮู้จักมนะจักโม เขาเอิ้นว่าคนมักพระ เขาว่าเข้าใจง่ายๆ บ่ได้มักแบบผู้บ่สาวเขามักกันเด้ คนประพฤติปฏิบัติธรรม คนกินคนทาน เขาเอิ้นว่าคนมักพระ คนมีศีลมีธรรม เข้าใจบ่ โอ้ ติ เออ เจ้ามันตีความหมายจังได๋เดี๋ยวนี้ จักแล้ว คนไปวัดไปวา เอิ้นว่าคนมักพระ เออ คนกินคนทาน คนเสียสละเพื่อวัดวาศาสนา เอิ้นว่าคนมักพระ จักแล้ว กูย้านมันเป็นคือในเพลงเขาว่า เพลงเขาว่าจังได๋เดี๋ยว เฮ้ย ก็มึงได้ฟังแล้วมึงจะหนาว เขาว่าจังได๋เดี๋ยว แล้วพ่อตายบ่อายเว้า แนวหลงมักเมียเขา มันอุกเอาในใจพี่ลา เฮ้ย โอ้ย เบิ่งติล่ะยาย นี่ตัวเขาร้องเขาร้อง บ่คือบ้านคือเมืองเขาได้พ่อข่อยหั่นน่ะ เขาร้องก็บ่เบิ่งในหน้าเทป เขาว่าเขียนได้บ่ เขาว่าฟังเพื่อความบันเทิง โอ้ ฟังเพื่อความ เออ เขาก็เขียนไปตามเรื่องตอนเล่าเพื่อสนุกสนานซื่อๆ บ่ได้ไปเฮ็ดจังซั่น แม่ลาวโยม อีแม่ลาวบ่เป็นจังซั่นเด้ แม่ลาวแบบแม่วัดแม่วา คือจังคุณยายแม่ทองยกเห็นบ่ พารับศีลรับพร พาไหว้ พารับศีล อาราธนาธรรม เห็นเพิ่นว่าบ่ พระมาจาโลกาธิปติสัมปติ การัญชลิยันทิวารังอายาจาทะ เว้านำเขาเป็นบ่เจ้าหั่น เฮ้ย มึงเว้าบ่ถืก บ่ถืกจังได๋ กูบวชมา กูฟังซุมื้อ เจ้าว่าจังได๋ เขาว่าจังได๋ พรหมาจาโลกาธิปติจกหำผักกี หนูก็ฟัง เขาว่า จังซั่นติล่ะ ก็เมาบ่ฮู้เรื่องฮู้ราวหั่นน่ะ อย่าไปแปลคำเพิ่นจังซั่น มันสิผิด มันสิเป็นบาปเป็นกรรมหั่นน่ะ มึงสิไปไสก็ไป มึงอย่ามาสอนกูอยู่นี่ อย่า กูเตะไปถือคนบ้า อย่าซ่าคนเมาเด้อ พี่น้องบ้าน โอ้ย โพนสี บ่อยู่ดอก พ่อทองยกบ่อยู่หัวมันดอก ไปล่ะ ไปอย่าสามารถต่อความยาวสาวความยืดนำพ่อ บ่อยู่หัวมันดอก สิไปบ้านหนองแวงมัน เมื่อพระเป็นบุตรชายเห็นบิดาเมาเหล้าทุกวันเกิดความไม่สบายใจ จึงนอกบ้านหนีไปก็มี ณ กาลครั้งนั้น บ่อยู่หัวมันดอกนี่ ไปมันก็ระวังแน่ ไปตำรถเขาให้กูเสียเงินอีกเด้อ ไปเบิ่งรถดูด รถดูด ดูด ดูด ดูดเขาก็ ไปโลด บ้านหนองแวงจะโค้งหลาย โค้งลวงหม่องร้านค้านั่นซะได้เหรอ กูเกือบลวงตอนมาสุดก่อน มันว่าจั่งใดก็เมามาละหาเรื่องเถียงกับเมียอยู่บ่แล้ว บ่มีมื้อว่าสิเซา น่ะเว้าบ่ม่วนบ่กับเมีย เนี่ยเบิ่งหน้าเป็นตาเว้าม่วนนำนี่ก็ไค หน้าคือเห็ดถ่านเฒ่า พ้ออยู่ป่า แม่นหยังล่ะ แม่นจ่มหยัง อิหยัง ผู้ใดเห็ดถ่านเฒ่า อิหยังถ่านเฒ่าน่ะ เออ อยากกินแกงเห็ดถ่านเฒ่า เนี่ย คือสิ เห็นว่าบ่ปาก อย่าสะว่านอนหลับใด คือสิหวานคัก ได้ยินอยู่ใดว่าหยังหั่น อย่านะ อย่าจะมาเล่นกับโพนสีหมู่ห้าใด ว่าหยังก็ว่ามา บ่ต้องอ้ำๆ อึ้งๆ เจ้าของ คือจั่งซี้ดอกเจ้าของ สิมาเจ้าขอกเจ้าของหยังดอกนี่แม่ โอ้ย เว้าหยังนั่น แต่แม่นบ่เบิ่งสังขารเจ้าของเนาะ อิหยัง อันเจ้าของเจ้าของนั่นเด็กน้อยเขาเว้า ก็แต่กี้ก็บ่ได้เว้าบ่เทื่อเนาะ เอ้า ก็ลูกชายมันว่าข่อยเว้ากับเจ้าน่ะบ่ม่วน เอ้า บ่ม่วนมันก็สิมีแต่เจ้าของเจ้าของนี่บ่ จั่งใดมันสิม่วนก็สิเจ้าของตัวเองว่าซั่นตั๋ว ก็หมู่ห้าเขาก็ว่าอยู่ตั๋ว ว่า เขาก็เอิ้นกันพ่อ เอิ้นกันแม่ โอ้ พ่อแม่บ่ เออ โอ้ย ก็ตั้งสติก่อน บัดจั่งซี้ล่ะตั้งสติ บัดเหล้าบ่เห็นตั้งจักเทื่อ เออ เขาก็บ่ไว้อยู่ในวงเหล้านั่นเด้ เอา เขาว่าจั่งใด ขออภัย บ่ต้องเซ็นเซอร์ คำนี้โดยตรงเลย ตั้งสติก่อนสแต็ก นั่น แล้วมันตั้งบ่บัดนี้ ตั้งบ่ เฮ้ย บ่ตั้งแล้ว แต่แก้วหูยังบ่ตั้งเลย ถือมาก็แพงเลยติ คือจั่งซี้ดอกแม่ ว่าจั่งใดล่ะพ่อ โอ้ กูขนคิงลุกเด้บัดนี้ กูอยากตบปีกใส่คือไก่ตีเด้บัดนี้ เออ บ่เว้า คันสิอดซะเว้าดอกพี่น้อง เพราะมันถืกกันแน่ อยากหย่อไปจังว่า 16 17 เด้เนาะ คือสิบ่มีมืดบ่มีสว่างเด้วะ แม่นหยังสิเว้าหยังล่ะ คือบัก ลงลูกชายเฮาน่ะมันว่า ว่า ข่อยนั่นเว้ากับเจ้าบ่ม่วน มีตั้งแต่เมามาแล้วก็หาเรื่องกัน ก็เลยว่ามื้อนี้ข้อยบ่ทันได้กินเหล้าพอเป๊ก สติข่อยยังอยู่ครบ ก็เลยว่าสิเว้าม่วนๆ กับแม่ ให้แม่ยับมาใกล้ๆ พ่อแน่ โอ้ สิเว้าม่วนนำข่อย มันแม่นบ่ล่ะ ยับมาแน่เฒ่า อย่ามาหลอกข่อยแหกคอเด้อ บ่ดอก สิเว้าม่วนนำว่าติ ยับมาแน่มา บ่ อย่าจะมาว่าให้ข่อยยับเด้อ ยับมาใกล้ๆ กันนี่ แต่บุญกฐินบุญมาถืกน้ำจักเทื่อบ่บุ ถอดออกกางเกงอันตั้งโจโก้อยู่ โอ้ย กะถืกอยู่ได้ละ วังค่ำวัง 4-5 เม็ดนี่ละ โอ้ย ย่อยปอกแปกปอกแปกมา วังเพิ่นแห่กองยาวนี่ คางดังกูจนดังแกะๆ อยู่ว่านี่แหม นี่แหละก็เอิ้นรสชาติกินอมตะ โอ้ย กินก็กินโพดดอก กินไม่ซ้ำใคร ข่อยบ่หยับเด้อ สิเว้าหยังก็เว้าเด้อ บ่หยับบ่ บ่ บ่หยับกูหยับไปเด้ หยับมาแม่ หยับมาแม่นี่ เป็นหยัง เห็นบ่นี่ ผลไม้อีสาน เห็นบ่ อิหยังล่ะผลไม้อีสาน บักกอก ก็ลองเบิ่งท่าแม่ บ่เคยได้ยินเขาว่าบ่ ว่าจั่งใด สกหลังใส่จักบาทแน่นา ลาแม่นว่า คนที่เป็นเนื้อคู่ โอ๊ย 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 อีหลี ตอนนี้ แฮงเฒ่าแฮงเป็นว่าเนาะ หามันเอ้ย โอ้ย สิมาสุกหลอกสุกหลังอิหยังอยู่นี่อีก เดี๋ยวจะมาหาเว้าว่านอแม่แนวเด้อ บ่มักนิสัย ไปสุกใส่เมียผู้อื่น ผู้ใหญ่บ้านก็ได้ทำงานซะแล้วเว้ย สุกใส่หัวพุ้น เดี๋ยวจะมาสุกใส่ข่อยอยู่นี่ โอ้ย สิมาสุกใส่หัวจะได้บ่แม่นจักรยานเบิดลม อาจักละ หาลางเทื่อก็ปากครับ หมาเลียปากอยู่ ฟังพ่อเด้อแม่เด้อ พ่อจะเว้าม่วนๆ กับแม่ฟัง โอ้ สิเว้าดีนำข่อย จ้า เออ คันจะเว้าจั่งซั้น ทางข่อยบ่ว่าหยังตั๋วล่ะพ่อเฒ่า ข่อยนั้นต้องการให้เจ้านั้นเว้าดีนำข่อยมาแต่เหิงแล้ว บ่ต้องการอยู่ดอกว่าติ แม่นล่ะพ่อเฒ่าเอ้ย แต่ว่าเจ้านั้นบ่เคยเว้าดีนำข่อยจักเทื่อ มีแต่เหยาะแต่แหย่ข่อยจั่งซั้นจั่งซี้ เอา เว้าเบิ่งเฒ่า แนวใดดีมีประโยชน์ก็เอานำเจ้าเบิดล่ะพ่อเฒ่า ฮีตผัวครองเมียได้เฒ่าเอ้ย โอ้ย ข่อยเฮ็ดอยู่แล้วล่ะเฒ่า เอา คันจั่งซั้นสิเว้าแนวมันดีมันงามเพื่อลูกเพื่อเมียเด้อ เออ ให้มันถูกต้องคล่องใจนี่ล่ะ มันดีแล้วเฒ่า จ้า อีแม่เมียเอ้ย เธอเลิศทูนหัวของชายเอ้ย เอา มาเบิ่งมันสิรอดบ่ บัดนี้นัก ฟางนอกบ่อนสาม ตามคำกลอนสุนทรเทศน์ พ้นแรงเหตุสิกล่าวเว้า ตามเขาเงื่อนนิทาน โอ้ย เอาให้ทุกขันทวงท่านให้ฮอดฟังที่ใจหวัง เรื่องผู้นี้ตายนาลายยังสิแม่นจริงน้องเหลื่อมบ้อง บทนิทานกันเป็นของพ่อก็มีเจ้าเก่า น้องแม่น้องเจ้าหัวหลานเป็นผู้เว้า บทเฒ่าพ่อใหญ่แสนนัก ในตานี้เห็นลูกชายมันเครียด แค้นคือจั่งแม่นความมัน ดังที่ว่าฉันเป็นคนมืดนอกมืดบอนมัวเมา บางมื้อเมาน้ำมืดเมือง เห็นเมียมาแล้วมังมุนลัก จนว่าเมียคันหัวหมุน เจ้ามีดพามัง หายมองเมียและมิงมอน ขอเป็นดวงดอกซ้อน หอมอ่อนเบิ่งจังหนเด้อ เว้ากับเมียดอกของตน เฒ่าแม่มีผู้นี้ยองนัก เฮาทั้งสองอย่าเข็นเขียว กลมเกี่ยวกันสิดีกว้าง สิให้ครอบครัวองค์เจริญก้าวหน้า บุตรตาน้อยได้ซื่นบานเน้นนัก เริ่มตั้งแต่มื้อนี้นั้น ให้เศร้ามันสาทั้งท่าน การฟังธรรมเงินจำศีล ให้งดเว้นสะตนเจ้านัก นอนอยู่เฮือนก็หรือเหงา อย่าไปเมาแนวบ่แม่นลัก แขนสองแขนให้มาแอนฟอนหนึ่ง ขั้นขวาใส่ของกันเน้นนัก การทำท่านว่านั้นบืดเป่าเป่าอย่าเมาหลาย ตายสังนิล ตายสังภาค อย่าสะไปหายุง สานเพื่อนอนตีพวงอยู่ซื่อๆ นอกหน้าหน้าบ่ทำเวียกบ่กอง ตื่นเช้ามาออกหาของ ถือกระปูเหล็กอ้อมบ้าน ความขี้คร้านดอกลื่นดินเน้นนัก เสียนยังตกเสียงสิ้นล้วนตั้งแต่อาศัยยม เย็นแต่ทมทมจากระเป๋า เตือนเจ้าบ้านให้ทำท่านนั้นนี่ แนวิธีนอกสั่งกอง พระเนนฮู้จักบอด หนี้ ธ.ก.ส. ของพวกบ้าน เขายังยุ่งดอกซ้ำได้นัก เห็นว่าขอเขาได้ ก็ขอนำข้อนี้ หยุดเสียทีแม่เฒ่าเอ้ย ก่อนสิเปียงไหลล้นเนื้อ ละคนในดินเนื้อปืน ว่าข่อยเพ่งข่อยขี้ที ย้อนพระเนนโนโมนี่ดอกทำให้ดอกเสื่อมเสียนัก วัดเจ้ายางเอาเอื้อศีลเจ้ายางเอิงอ่อง ฟังธรรมโน ก็คือการเฮ็ดให้เสียกิจสร้างนัก อยากฮู้หยังถามนำข่อย ตาคำแสนสิดีกว่า คมกับพระคันกำจวงนัก มีแต่เสียอ้อยต้อยฟังคำข่อย เสียอยู่เย็นนัก หากเจ้านั้นบ่เว้นการเขาวันกระทำทานเนื้อ กะผิดกันเด้อเถียงกัน อยู่ประจำเรื่องลำบาปหรือกรรมเจ้าอย่าไปรับรู้ มันบ่แม่นเหยียบงูกันตนเจ้าอย่าไปเตือนนะ คิดเบิ่งเฒ่าคำหมื่น ผู้เป็นพ่อข่อยนั้นเด้อ บ่เข้าวัดเดินดีนี่ 109 ปีกันตัววางไว้แล้วนั้นเด้อ จังข่อยตายแล้วละน้องเด้อ เฒ่ายาย โอ้ โอ้ เอาอย่าเคืองขัด เลิกสักการเข้าวาเข้าวัดทอดทานและศีลซอย หาแต่พระยิ้มใส่ตน ข้อยสิสูนได้เฒ่า ได้ยินบ่ข้อยบอกหั่นน่ะ ฮะ จื่อได้บ่ โอ้ นี่บ่เจ้าสิเว้าดีนำข้อยพ่อเฒ่า แม่น ถูกต้อง เฒ่าแสนเอ๋ย แม่นหยัง ข้อยได้ฟังเจ้าเว้าปานว่ากินลาบเทา บ่ได้เจอบักเขือคืน บ่เข้าหูบ่ถืกสเปคข้อย ใส่ลาบเทาบ่ได้ใส่บักเขือคืน แม่น บ่ใส่บักเขือคืน มันใส่อีหยัง ถั่วลิสงบ่ อีหยังกะซ่าง เว้าขึ้นละสิเว้าดิบเว้าดี เว้าจั่งซั้นจั่งซี้ เว้าแนวนี้มีประโยชน์ อ่ะ มันก็ดีบัดนี้ตั๊วเนาะ ฮีตวัดคองวา ฮีตผัวคองเมีย เออ เสื้อผัวน่ะมัน ฮีตพระคองจั๋ว ฮีตปู่คองย่า นั่น เฮ้ย เว้าขึ้นแล้วบ่เป็นตาฟังพ่อหน่อย มันก็เป็นตาฟังบ่นี่ตั๊ว บ่ มันก็คือคนขี้เหล้าคือเก่าหั่นล่ะ นี่ นี่แหละเพิ่นว่าหวังดีแต่ประสงค์ร้าย ฮู้จักบ่ เออ มันก็ดีปานนี้แหละ เสื้อผัวโลดมันสิเจริญดอก บ่ มาบ่มาเบจะได้ เอา เจ้าเว้าแล้ว ทางข้อยสิว่านำเด้อเฒ่าเด้อ โอ้ เจ้าก็สิเว้า แม่นล่ะพ่อเฒ่า แม่นแต่ผู้ได้เปรียบตั๊วเมียเอ้ย เอา เอา ฟังเด้อ ข้อยสิเว้าสู่เจ้าฟังคือกัน เอา เว้า แทกสั้นแทกยาวเบิ่งให้พี่น้องบ้านโพนศรีนี่เพิ่นตัดสินให้ระหว่างเจ้ากับข้อย ผู้ใดมันถูกต้องคล่องธรรมกว่ากันเสียนี่ คันเว้าบ่เข้าหูน่ะ มื้อแลงมึงอดนะ ไปบอกก่อน อดหยัง บ่ต้องกินข้าว บ่กินข้าวก็ได้ดอก กินหยัง กินก๋วยเตี๋ยว กินเลย เมื่อนี้ฟังตนข้า อาตมาสวมบทบาท หยิบมองขาดแก้มองยุ่ม ไม่เป็นหน้าดอกมึงเย็ง ฟังหน้าฝนกับหน้าแล้ง สิสีแจ้งความมี ไฟหน้าดีกับหน้าร้าย สีใจก่อนเนาะไปนำนา อาตมาบุญมีแก้ว แนวปัญญาผู้ตั้งเที่ยง เว้าเรื่องบุญบาปเบื้อง ให้ผัวฮู้ดอกยังกันนะ ละยินคำผัวกล่าวต้าน เว้าตีปาตีเจ้าหัว ที่ฮอดจั่วฮอดยาคู หมู่พระสงฆ์ศีลซอยนะ จิตใจห้อยบัดฟังแล้ว มโนแล้วบัดฟังเล่า ศาสตร์คนโบสถ์แต่ปาเล่า เข้าตั้งแต่ปาอ้อ บ่หวนพ้อดอกเรื่องดีนะ พ่อเฒ่าเอ๋ย ที่พระเณรดอกว่านี่ตายแล้วปากลมเค็ม เล่มกินแมงกินนอน หมู่ที่จอกขวางเนานะ เศร้าสะเด้อคันเด้อเฒ่า อย่าไปจาเอื้อนกล่าว ศาสนาพุทธเจ้าผู้เปลี่ยนเป่านั้นแม่นไป ขาดพระเณรแล้วใส่บ่มีผู้สินำพานะ สัวสังสีดีสร้างพระพวกหมู่เฮาอย่าไปยุ่งนะ สาเพิ่นสูงเพียงฟ้ามหาทรงองคา สาวอย่างไพบาลตุลีเต้าดอกฟุ้นฝอย ศีลเฮามีเพียงน้อยต้องคอยพามอุปถัมภ์ เพื่อนำพาทางนี้บ่ได้นำทางชั่วนะ จงเจียมหัวเจียมเกล้าเจียมศีรษะเจียมเกศ แม่นเจ้าเทศน์จักแปดมื้อได้สิเท่าเพื่อหนึ่งคำนะ ที่เจ้าบอกตอกย้ำไม่ขอเลิกทำทานตลอดกาลจำศีลและอีกฟังธรรมด้วย บ่เอื้ออวยได้แล้ว แนวคนเคยเฮ็ดมาก่อน จ้างให้ถอนข้อยบ่ถอน จ้างให้อื้อข้อยบ่อื้อ สิถือมันกว่าแต่ดัง ให้สิมาดอกยับยั้ง บ่ฟังส่วนสำนวนจา ของนานาที่เฮามีบาดเมื่อตายเป็นผีบ่เล่าเนาะไปได้ บ่ปานาหรือได้ฮอดเฮือนซานบ้านซอง อีกว่าควายและข้าวของตลอดกายรูปร่างกะวางถิ่มดอกไปมันนะ และมีความดีทอดนาละที่สิต่อติดตาม อีกกับความเร็วซ้ำสิจ้องดึงลงเตะ บ่พอใจกะตามเจ้า บ่เอาน้ำกะตามผัว ทั้งความชั่วข้อยบ่เกี่ยว ขอเอิ้มนี่อย่างเดียว บ่ว่า แต่เจ้าสิหาย อดวอนไป กะบ่ถอนนั่นละนะ เสียงเอ้ย โอ้ นอ เศร้าเด้อเฒ่าเด้อ เศร้าเว้าพื้นพระพื้นเณรอีกแท้ๆ หาว่าพระเณรนั่นนะบ่ทำเวียกบ่ก่อ ตื่นเช้ามาออกหาขอถือกระโปรงเหล็กอ้อมบ้าน ความขี้คร้านลื่นดิน นอกจากนั้นเจ้าก็ยังว่าพระเณรรบกวนจังซั่นจังซี่ นั่นล่ะเพิ่นพาทำดี ตายไปแล้วเจ้าสิเอาหยังไปนำได้บ่ มีดจักตอก ร่างกายก็ไปนำบ่ได้ มีแต่ไฟสิเผาถิ่มเป็นดินเป็นหญ้าเท่านั้น ที่สิติดตามนำไปมีบุญกับบาป ตายไปแล้วมีทางไปอยู่สองทาง สวรรค์กับนรก ให้ข้อยถามแหน่เฒ่าๆ ถามหยัง ตายไปนี่เนาะ อยากขึ้นสวรรค์หรืออยากตกนรกล่ะเฒ่าแสง เฒ่าบ่ฮอดล่าง ว่าเบิ่ง ถามแล้วบ่นี่ ถามล่ะจ้า โอ้ คนบุญมันถามบ่ปานนี้ มันก็ถามพลเรือน เอา สิถามจั่งใดอีก เฮ้ย มันถามดีคักแท้ยะแม่เอ๋ย ตายไปนี่อยากขึ้นสวรรค์หรืออยากตกนรกล่ะว่าติ แม่นหมามันตอบได้ มันก็สิตอบคือข่อยนั่นตั๊ว ตอบว่า ขึ้นสวรรค์ ขึ้นสวรรค์ แต่การไปสวรรค์ของข่อยบ่คือกันกับของหมู่ บ่ต้องกินทานสร้างรักษาศีลให้ไร้ค่า ยามเมื่อมรณะเรียบร้อย ถ้าปีนขึ้นสู่สวรรค์ โอ้ สิไปหานั่งภาวนา นั่งหลับตาแมบๆ ไหว้พระสวดมนต์ เอ้ย เสียเวลา หน้าลายๆ จังซี่บ่สิขึ้นสวรรค์ อย่ามาหาว่าหน้าลาย หน้าลายเด้อ หน้าลายคือไก่ตีนี่ สวรรค์ของเจ้ามันหังมีอยู่ดอก ไม่หยัง มันสวรรค์มีด น่ะ สวรรค์ขี้ฝอย สวรรค์กระด้ง สวรรค์ข้อง สวรรค์ไส้ ว่าแล้ว นี่แหละสวรรค์เจ้า สานเขาคักๆ ให้มันงุ้มหัวมันอยู่หั่นแหละกะตา แต่ข่อยสานปานนี้มันยังบ่พออยู่พอกินเด้เฒ่า เอ้า หาปานนี้เฮ็ดปานนี้มันก็บ่พออยู่พอกินตั๊ว บ่พออยู่พอกินบ่ได้เฒ่าเอ้ย บ่พออยู่พอกินแล้ว ผู้หนึ่งลักขาย ผู้หนึ่งสาน นั่น ขายมาแล้วมันก็เอาเงินใส่ถุงเจ้าของ อดเด้อ อดเด้อ เฮ้ย อดเด้อ ดีบ่ดีมันเอาเงินกูขายกะตา สานกะตา มันเอาไปทานให้พระ เอาดีใส่ตัว เอาชั่วใส่คนอื่น บ่อยากเว้าซื่อๆ นะ แท้ๆ เนาะ ว่าสิบ่เว้าดอก ว่าสิอดเอา ก็สิบ่เว้า มันก็ได้เว้าคือเก่าหั่นล่ะ เจ้าอย่าเด้อ อย่าเด้อ อย่า กูบ่อยู่นั่นนะ เขาขาย เขาซื้อจักบาทก็จะขาย เขาต่อแล้วต่ออีกก็ต่อลดให้เขา เว้าเอาดีแต่เจ้าของ ไม่หยัง ว่ากูลักกะตาไปขายไปกินไปทาน มันแม่นบ่ล่ะ เอ้ย บัดเจ้าของหั่นดอก อีหยัง ข่อยเป็นหยัง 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 นกมีหู หนูมีปีกเด้อ กูสิบอกให้เด้อ สร้างมันแล้ว นกมันสิมีหู หนูมันสิมีปีก มีคนรายงานกูอยู่เด้อ จักปีกก็สร้าง ผู้ใดมาใส่ซออีก เนี่ย นี่ละ เลาะๆ นี่ละ เพิ่นมารายงานข่อย ไม่จริง เฮ้ย ไม่จริง ว่าเจ้านั่นสานกะตาไปฝากผู้สาวเก่าเจ้าอยู่บ้านแว้งหนองแว้งหั่น อย่าเด้อ อย่าเด้อ กูฮู้อยู่เด้อ เฒ่าอันนี้จะแม่นเว้าคือ กูย้านถ่านไฟเก่ามันลุกขึ้นอีกซั่นดอก โอ้ย ปานนั้นว่าคนวัดคนวาจะบ่มีเมตตาแท้ยะแม่ เอาเมตตากะตั้งเมตตาเด้อ ผัวเด้อนี่เด้อ ผัวเด้อ หึงเขาติเนาะ บ่ได้หึงดอก กูหังเสียดาย กูว่าละตัวขี้ร้ายจังกูมันหายาก กูทำใจไม่ได้ เมื่อเห็นชายผัวของตัวเองไปอยู่กับคนอื่น ข่อยเอาไปฝากเขาน่ะ มันบ่แม่นว่าผู้สาวเก่าดอกเฒ่า เอ้า แม่นไผซั่น กับคนฮู้จักกันซื่อๆ นี่ล่ะ โอ้ย อย่า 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 ผัวเขาเจ้าบ่มี บ่มีเขาเจ้าคนสานกะตาให้ ข่อยก็เอาไปฝากซื่อ ๆ บ่ต้องออกป้องขาดดอก บ่ได้คิดหยังดอก มันบ่คิดติเจ้า แต่เขาคิด ไปฝากดูหลายต่อหลายเทื่อมันก็บ่แน่เด้อ คนเฮาหั่นน่ะ เอาจังซี่ซะเฒ่า โอ้ย แม่นหยัง ข่อยว่าแล้วนี่ คันสิเถียงกันไปมันก็บ่เกิดประโยชน์ดอก เถียงกันไปก็เปลืองแฮงถิ่มซื่อๆ แล้วสิเฮ็ดจั่งใดบัดนี้เฮา ข่อยว่าเจ้ากับข่อยเนี่ยมาตกลงปลงใจกันซะให้มันแล้วไป ทำข้อยุติซะ ตกลงหยังอีก ข่อยว่าเจ้ากับข่อยมันก็อายุอานามปานนี้แล้ว ข่อยมีเรื่องสิขอเจ้าอย่างหนึ่งหน่อยๆ ขอรอทอขอมือนี่ล่ะเฒ่า โอ้ สิขอข่อย แม่น ขอหยังว่ามา เซาไปวัดซะ ให้ข่อยเซาไปวัด เซาซะเนาะเฒ่าเนาะ โอ้ นี่ขอร้องข่อยว่าติ ขอร้องละ ยกมือสุดศอกเลย ย่าแม่ทุ่นหัวเถลย ยกให้มัน เซาซะ ยกให้มันเป็นหอนโลดมือเจ้าหั่น นี่ ข่อยก็สิขอร้องเจ้าคือกัน ขอร้องหยังอีก ให้เจ้าเซากินเหล้า เซาได้บ่ คันเจ้าเซาได้ทางข่อยกะสิเซา เอาบ่ล่ะ เซาบ่ เฮ็ดได้บ่ โอ้ ก็ให้คิดแน่ล่ะเว้ยเนาะ เดี๋ยวสิมาปุบปับเลยเนาะ ว่าให้ข่อยเซากินเหล้าซื่อ กูก็ขนคิงลุกแล้ว หาข่อยลงแดงตาย ข่อยสิจั่งใด บ่ตายดอก ตายกูก็สิบวชจูงให้ดอก ให้มันตายลงหั่น ให้มันซักเตะๆ ลงหั่นนั่น เฒ่า แม่นหยัง บ่เคยได้ยินผู้เฒ่าบ้านโพนสีเพิ่นว่า เพิ่นว่าจั่งใด เมียตายบ่เสียดายเท่าเหล้าเหี่ยเด้ โอ้ ปาดโธ่ มันคือเปรียบกูใส่เหล้าจั่งซั่นว่า เหล้ามันบ่มีหัวใจเด้อ คนมันมีหัวใจเด้อ โอ้ย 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 อันข่อยเว้าเนี่ย หมายความว่ามันเซาบ่ได้ดอก มันเซาบ่ได้ มันลงทุนมาหลายแล้ว เอา เซาบ่ได้ก็จะมาเปรียบข่อยใส่อันนั้นเด้อ ใส่เหล้าเด้อ โอ้ ก็ของมันขาดบ่ได้แล้วก็เหล้าก็เอา เมียก็เอาแล้ว มันขาดบ่ได้ทั้งสองอย่าง เลือกเอาระหว่างเมียกับเหล้า สิเอาตัวใด เหล้า เฒ่า ฮะ คันเลือกเหล้าก็แยกทางกัน นี่ แยกทางกันโลด ไป โอ้ย ไปมันซะ อย่าสิมาว่าแยกทาง แยกทาง เถาะยามแม่เอ๋ย เว้าไปว่าเราเจ้าของละผู้งามคัก โอ้ มั่นใจคักละว่าติ มึงอย่าให้กูทาแป้งเด้อ โอ้ย ถาม คันกูทาแป้งขึ้นนี่ แอนโทเนียกะสู้กูบ่ได้เด้อ สิบอกให้เด้อ โอ้ย เจ็ดมั่นใจคัก นี่ล่ะ นางนกพะงาบเก่ากับกูนี่ล่ะ นพมาศ โอ้ นพมาศ มันนกพะงาบมาแต่ไส จักล่ะ ซุมื้อมันเป็นงาบล่ะ มันเมื่อยเบาหวานกูขึ้น ทาแป้งอีหยังล่ะยามแม่ มันมาสิงามคักลื่นบ้านแท้ กูทาขึ้นน่ะ ซ้ำย้อนอายุไป 16 ปีพุ้นล่ะ โอ้ย พาคุยแล้วเถาะ ทาเบิดแปดป๋องแล้วก็บ่งามดอกหน้าจังซี่ แป้งเด็กน่ารักเนาะ ฮะ แป้งเด็กน่ารัก โอ้ย แป้งเด็กน่ารัก คันแป้งเด็กน่ารักกับผู้เฒ่าบ้านโพนสีทามันเป็นตาเบิ่งอยู่ เอาข่อยทามันเป็นหยังซั่น โอ้ย เจ้ามันก็สิบ่ต่างจากนกเขาแมวนี่ตัว สองป๋องแรกมันก็สิเข้าลืบหน้าเบิดตัว เออ คันข่อยนกเขาแมว เจ้าก็นกเขาล้านหั่นล่ะ ฮะ อยู่นำกันซะบัดนี้ เจ้าต้องทาแป้งใหม่ แป้งหยังอีก แป้งโกกี แป้งโกกีน่ะมันแป้งทอดตัวหั่น นั่นล่ะ ทาแล้วก็ทอดหน้าเจ้ามันสิได้เต็งได้ตึง โอ้ย บ่ บ่มีเหี่ยวก็แล้วกันล่ะ อันกูทากูก็บ่ย่างสุยครัวบ้านโพนสีเด้อ แม่ครัวสิเข้าใจกูว่าเป็นแนวอื่นอีก ซุกกูใส่กระทะอีกก็พอแฮงล่ะ เว้าแล้วมั่นใจเจ้าของว่าแม่นเจ้าของงาม เอา มั่นใจบ่มั่นใจ ข่อยกับคนพ่อหน้าผาพ่อขุนก็แล้วกันล่ะ เฒ่าแสน ข่อยบ่เงินหัวปอดเจ้าคือกันล่ะ โอ้ย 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 ข่อยมาได้เจ้านี่ โอ้ย ข่อยเสียเคราะห์บ่ตก ข่อยสิบอกไว้ โอ้ย ย่าแม่เอ้ย เบิดบ้านโพนสี คันแม่นข่อยบ่เอาเจ้า ไผสิเอาเจ้าเนาะ เฮ้อ โอ้ย เจ้าคือกันนั่นล่ะ เฒ่าแสน แม่นหยัง ข่อยบ่เอาเจ้า ผู้ใดสิมาขี่ใส่หน้าเจ้าอยู่นี่ ข่อยบ่เงิน โอ้ มึงเมาละมั่นใจแท้ เห็นตัวกูเป็นเบาหวาน กูสู้ตายนะฮะ โอ้ แม่นกูเหลือแต่หัว กูก็สิกิ้งเอาว่ะ เว้าปานว่าเจ้าของงามคัก งาม คันฮู้จังซี่เฒ่าเอ้ย แม่นหยัง กูสิได้เงิน 800 กูแต่งมาเด้ เฮ้อ อย่าเด้อ อย่าเด้อ เว้าหยังเว้าให้มันสุดเด้อ ความจริงหั่นเด้อ แม่นหยัง เสียดายค่าดองว่าติ ค่าดองแล้วเงิน 800 ก็ค่อยหน่อยตัวหนึ่ง 800 ก็ออกคนละครึ่งดอก ห่ามึง แม่นแล้ว มันอยากได้กูเป็นผัว ไผอยากได้เจ้า เธอนั่นล่ะ เจ้านั่นล่ะ คันแม่นฮู้จังซี่ ข่อยบ่ให้ใส่สีอุดรนำข่อยเด้อ ใส่หยัง ให้ไปใส่บุญชวน มันแล้ว เออ ใส่ตัวใดก็เข้าวัดคือเก่าหั่นล่ะ ข่อยเป็นคนมักวัด โอ้ เข้าวัดคือเก่า คนมักวัดล่ะว่าติ แน่นอน บ่เซาล่ะว่าติ บ่ ย่อมได้ บ่มีทางที่ข่อยสิเซาเข้าวัด คันจังซั่นเจ้าบ่เซาเข้าวัด ข่อยก็สิบ่เซากินเหล้า โอ้ โตไผโตมัน จั่งใดก็สิกินคือเก่า แน่นอน โอ้ย เอาที่เธอสบายใจ ถูกต้อง กูมักคักละคำนี้หั่น เอาโลด ต่อจากนี้เจ้าเข้าวัด เจ้าเข้าไปเด้อยายแม่เด้อ เออ อย่ามาว่าข่อยใด เซิญนะยายแม่เด้อ ท่านเฮือน ท่านซ่าน ท่านเขา ท่านของ ท่านลูกคือพระเวทนี่กูก็บ่งึด เบิดลูกบ่เต้าละแก่สินท่าน ท่านบักแสนก็บ่สะอ่อนนะ กูสิบอกไว้ก่อน โอ้ แต่แม่นเว้าคัก แต่ว่าคันข่อยกินเหล้านั่น เบิดมื้อละแปดรถ 10 ล้อ มันก็เรื่องของข่อย เออ โตไผโตมัน ห้ามยุ่งของเกี่ยวกันเลย กูบ่เกี่ยว เมียก็ไปทางเมีย ผัวก็ไปทางผัว อย่ามาเอิ้นใส่เมียก็แล้วกันนะ คุณผัวนะ โอ้ย คันบักแสนเอิ้นใส่เฒ่ามีก่อน เอิ้นบักแสนหมาโลด โอ้ย เอิ้นหมาเลยว่าติ แน่นอน เป็นพยานซอยข่อยเด้อพี่น้องบ้านโพนสี กูบ่ได้เงินคนก็แล้วกันล่ะ เออ กูก็บ่เงินคือกันล่ะ เฮ้ย เมียแม่นแม่กูแม่ โอ้ย ผัวก็บ่แม่นพ่อกูดอก ไงจังพ้อกันเด้อ โอ้ย มึงก็เสียงข้างบ่ตกฟากตีจอยๆ นี่ หน้าบ่คือบิดากูเด้อ ผัวนั่นเด้อ โอ้โห มึงอยากเป็นมันหน้าซ้ำรุดบ่ นี่หยังมันหน้าซ้ำรุด แม่ฮ้าง แม่ฮ้างนี่แหละมันแฮงดี โอ้ย ดีหม่องใดเนาะ ยามบุญพระเวสเดือน 4 เดือน 5 นี่แฮงได้เงินหลายๆ ก็มีแต่แม่ฮ้างน่ะ กูสิบอกไว้ก่อน แม่ฮ้างมันก็สิฮ้างแตนฮ้างนั่นล่ะ บ่ ยามรถแห่นี่ไปเต้นหน้ารถแห่ก็บ่มีผู้ใดเว้าไทว่าตัวแม่ เออ ก็ย้อนซุมมึงนั่นแหละไปเต้นฮ้างๆ นี่แหละ มันจังแลกบ่เซาอยู่นั่น เซาโลดนั่นแหละมันดี หนีก่อน กูไปหาอาบน้ำทาแป้ง เต้นยามเขาตากข้าวฝนจะ เดี๋ยวบ่ห้ามเขา มาหาเอาอยู่นี่ กูจะไปอาบน้ำทาแป้ง เออ ไปโลด ไปโลด อาบน้ำก่อน กูทาแป้งรอๆ ไปเฮือนงานก่อน อาบได้เมื่อกับผู้เก่าหั่นล่ะ มันก็สิรอขึ้นแน่อยู่ตัว บิดาและมารดา บุญคุณนั้นหนาดังแผ่นฟ้าแผ่นดิน พระประถมบรมครูมุนินทร์ทั่วทั้งแดนดินย่อมยกย่องบูชา เกิดมาแก้วตายาใจ แม้นมีผู้ใดคอยป้อนข้าวป้อนปลา ยามเจ็บไข้ผู้ใดหนอเยียวยาสอนวิชา ให้อยู่รอดปลอดภัย เติบใหญ่เป็นโคเป็นคน มีความสุขล้นมียศศักดินา พ่อแม่คอยอนุโมทนา คอยเมตตาให้ลูกหลานยามจน ก่อนตายมาลายชีวิตลำ ปันให้ทรัพย์สินบรรดาลูกทุกคน นี่แหละนาบุพการีชนในสากลหาเทียบเท่าเปล่ามี ท่านคือร่มโพธิ์ทองของเรา เป็นลูกเป็นเต้าอย่ากลับลืมตน ทั้งเศรษฐีหรือผู้ดีมีจนละน้อมกระมวลปรนนิบัติปานวี กตัญญูกตเวที อันเครื่องหมายนี้ตีค่าราคาคน ปราชญ์โบราณสรรเสริญแยบยลให้ทุกคนละล้ำเลิศประเสริฐงาม อุปถัมภ์เมื่อยามเฒ่าแก่ ทั้งพ่อทั้งแม่และปู่ย่าตายาย มอมเคารพอ้อมพิวันยานาย พร้อมประนอใจให้แสนสุขสำราญ แทนคุณเมื่อถึงยามวัยจนนำ เร่งสร้างกุศลฝากผลบุญส่งไป กุศลทานเหมือนดังยานกลไกไหลเลื่อนไป หนุนเลี้ยงเมืองสวรรค์ เทวาอาหากเบื้องบนโมทนากุศลในผลบุญให้ทาน เปล่งวาจาสาธุสาธุการแล้วลงขันเขียนชื่อในแผ่นทอง ผู้ใดได้ก่อกู้กรรม ทำความเจ็บช้ำให้พ่อแม่แห่งตน เปลี่ยนชีวิตบุพการีชนละโทษทุกคนละถึงก้นอเวจี กตัญญูกตเวทีตาม จึงเพียรสอนย้ำเน้นในเรื่องแทนคุณ ลูกกี่คนพ่อแม่คอยเกื้อกูล แม้นสำนึกบุญแทนพระคุณท่านเทิน พระคุณของแม่อยากแท้เปรียบปราน แม่ทุกข์แม่ทรมาน แม่สงสารเลี้ยงเพียงดวงใจ ยากไร้ได้หา จะมาหาเหมือนแก่ได้ไง เคี้ยวหมากลงไป หย่ำลงไป ถ้ามันง่วงนอน เด้อยายเด้อ เด้อ เด้อยายเด้อ ตึง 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 โอ้ย แม่ทายกเอ้ย ไปร้องสารพันนำบ้าน กลับมาก็คือเก่า พ่อข้อยก็กินเหล้าเมายาอยู่คือเก่า โอ้ย จะแม่นนายคือเก่า อีพ่อยังเมาคือเก่า พ่อ แต่งตัวไปไสละบาด แต่งตัวอย่างคักเลยบาด พ่อ เฮ้ย อย่างงามเลย สิไปไสละบาด นี่ ผู้ใด โอ๊ย สิไปไส สิไปซอยงานพ่อใหญ่ มาเลย สนิทบ่ บ่ สิไปเฮือนผู้ซอย สิไปงานพ่อทองดาดบ่ เฮือนพ่อซอยเปรมบ่ แม่น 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 โอ้ ฟังว่าสิไปงาน ไปซอยการซอยงานเพิ่น เออ พ่อใหญ่ทองดาดนัดกันไว้ว่าหลังพระเทศน์แล้วมีคาราโอเกะว่าซั่นว่า เออ สิไปงานก็บ่ว่าดอกพ่อ แต่ว่าให้เบิ่งบ้านเบิ่งเมืองเด้อ ทางวัดมีงานอยากข้าน ทางบ้านมีงานซอยเหลือ เออ ไปซอยพี่ซอยน้องมันก็ถูกต้องอยู่ แต่ว่าสิไปอีหลีแม่นบ่ เสี่ยวมึงกูตั้งท่าแพง เออ คันสิไปเอาจังซี่ซะ จั่งใด ถามแม่เบิ่งแม่สิให้ไปบ่ ฮะ หน้าตาลาวบ่ซื่อเนาะ บ้านอีแม่ลาวหน้าเศร้าๆ ลองถามกับลาว ลาวสิให้ไปบ่ซั่นเด้ เว้ากับแม่เบิ่ง โอ้ เว้ากับแม่เบิ่ง เออ มึงเป็นหมาแท้แล้วบัด โอ้ย อันบ่ว่าลูกน่ะมึงนะ บอกกับเขาก็ดีคือกันล่ะไง คนได้เงินติดถุงไปแน่เนาะ ผู้ซอยการซอยงานก็ได้ เฉ เขา เฉ เฉใส่เดี๋ยวนี้ เอา เฉเขาไล่ไก่ซะบ่ มันเป็นไรแมว นี่หยังเดี๋ยวนี้ มาว่า สอนอ สอนอ นี่หยังสอนอ สุนัข เจ้าว่าข่อยเป็นหมาบ่ จังมาไล่ ข่อยบ่ได้ว่าผู้ใดหมูใดหมาได้ล่ะ ข่อยบ่ได้ออกชื่อตัวล่ะ วู้ บ่ได้ออกชื่อก็หมายถึงข่อยคือเก่าหั่นล่ะ โอ้ย บ่ได้บากหน้ามือซี้ใส่ผู้ใดเด้อ เฒ่า อิหยัง ข่อยสิบ่ได้อยู่นำเจ้าเด้อ ฮะ บ่ได้อยู่นำเด้อ อิหยังอะเฒ่า มันคือสิไปไวไปว่าแท้ นี่ อิหยังเดี๋ยวนี้เฒ่านี่ ข่อยเว้า ข่อยว่า ข่อยบ่ได้ว่าอยากให้เจ้าล้มเจ้าตายเด้อเฒ่า แล้วผู้ใดว่าข่อยสิตายแต่เหิง เนี่ย คือว่าสิบ่ได้อยู่ โอ้โห โอ้ย แต่เป็นมันปึกคักเด้อหือ บ่ได้อยู่นั่นหมายความว่าข่อยสิบ่ได้อยู่เว้าอยู่จ๋านำเจ้า ข่อยสิไปงาน เอา สิไปงานผู้ซอย หัดแต่งโตโกโก้นี่สิไปงานว่าติ แม่น หากแรงกับพระเทศน์แล้ว คาราโอเกะอยู่ครัว โอเค เออ โอเค เฒ่าเอ้ย แม่นหยัง เก้าสิไป 10 สิไป ข่อยก็บ่ว่าดอก พ่อเฒ่า เออ มันคือ แต่ว่ามื้อนี้ข่อยขอซะ ขอหยังอีก อยู่เป็นหมู่ข่อยแหน่เฒ่า นั่น กูว่าแล้ว จักข่อยเป็นจั่งใดดอกเฒ่าเอ้ย มื้อนี้เป็นวินๆ เป็นเมื่อๆ ลอยๆ จั่งใดดอกพ่อเฒ่า มันบ่พอดิบพอดีอีหลีตัวเมียนี่เนาะ มื้อบ่ไปก็จะบังคับให้ข่อยไป บัดมื้อข่อยสิไป บัดบ่ให้ข่อยไป โอ้ย บ่ไปบ่ได้ดอก ข่อยตั้งหน้าตั้งตาเรียบร้อยแล้ว ข่อยเว้ากันไว้แล้ว ข่อยสิไปซอยการซอยงาน คันบ่ไปก็บ่คือ เอา ไปก็ไปตั๊ว คันบ่อยู่หั่น เอาเงินมาแหน่ นี่ เงินหยังอีก เงินก็สิไปซอยบุญเพิ่นตั๊วเนาะ มื้อวานคือจั่งขายกะตาสองหาบพุ้นตั๊ว อู้ ขายกะตาสองหาบก็ได้หาบละ 200 ซื้อเหล้ากินเหลืออยู่ 100 เดียวอยู่นี่เอง เอา 100 เดียวแล้วเฮ็ดจั่งใดบัดนี้ ซอยบุญเพิ่นบ่ได้บ่ 100 เดียวก็ซอยบุญเพิ่นได้อยู่ ก็สิซอยบุญเพิ่น 100 หนึ่ง แต่ว่าข่อยขอไว้นำเจ้าแหน่จัก 40 บาทเนี่ย พอได้ติดถุง โอ้ เสียนำข่อยอีก 40 บาท เออ คันซอยเบิด 100 หนึ่งแล้วมันสิคือ ติดถุงนี่แหละเนาะ หาซื้อนั่น คันไปซอยบุญซอยงานนั่น ข่อยพอใจอยู่เฒ่า อุปโมทนานำ นั่นละ นั่นละ บ่ว่าแต่ 40 นี่ ข่อยให้เจ้า 300 เลยพ่อเฒ่า ให้ 300 เลยพ่อเฒ่า เอาให้ 300 เลยล่ะเนาะ 300 ได้ติ เออ ข่อยมันคนใจเอสโซ ใจหยังล่ะ ใจเอสโซ ใจปั๊ม โอ้ย มันสิว่า ปตท. มันก็บ่ว่าเนาะ เอาคัน ปตท. ก็ฮู้จักซั่นล่ะเนาะ เฒ่า เออ 300 ติเฒ่า 300 พุ้นแหล้วเนาะนั่น นี่ ผู้ใดละ 300 กูใส่ถุงมับก็ 40 บาทก็ซอยงาน มันสลาดตำหัวเต็มเมีย เฒ่าซอยงานไปฮอดงานเพิ่นเด้อเฒ่าเด้อ เฒ่า เออ อัน ไปเอาถุงมาให้แหน่ ถุงหยังอีกบัดนี้ ที่ไปซอยงานก็เอาถุงไปพร้อม บ่ต้องไปเดือดร้อนแม่ครัว บ่ต้องเดือดร้อนเจ้าภาพเพิ่น บุญเพิ่นเฮ็ดปานนั้น เพิ่นเตรียมไว้อยู่แล้ว แนวอยู่แนวกินนั่น เป็นถุงเป็นหยังเพิ่นเตรียมไว้แล้ว โอ้ย อย่าให้ข้อยเว้าต่อ เอา เจ้าบ่เห็นบ่ ถือย่างไกลหน้าเฮือนเฮาไปนั่น โอ้ย บ่ได้สังเกตสังกาปานนั้น มันเป็นแนวใดอะเฒ่า บ่คือ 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 เอา บ่คือจั่งใดเดี๋ยวนี้ ถือย่างผ่านหน้าเฮือนเฮาไปนี่ มีแต่ถุงน้อยๆ ส่ำฝ่ามือ มีแต่ 4 คูณ 6 เอา 4 คูณ 6 มันก็ถุงแกงถุงอาหาร มันก็ส่ำนั่นล่ะ โอ้ พอดีแล้ว ถุงแกงถุงอาหารก็สิไปซอยบุญแล้ว สิได้ถุงบ่เท่านั้นก็ขาดทุนตายซะแล้วเว้ยเนาะ เอา มันบ่ถืกใจเจ้าซั่นบ่ มันน้อย เอา จั่งใดมันจั่งสิถืกใจเจ้า เฮ้ย บ่เห็นบ่ ถุงในปุ๋ยยูเรีย โอ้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  ไปหว่านปุ๋ยแล้วข้อยก็ล้างถุงในไว้อย่างดีตั๊ว ไปแนวนั้น เจ้าภาพเพิ่นก็สิบหายวายป่วงหั่นตั๊วเนาะ เออ บ่มีสิบหายดอก อุ้ย เพิ่น เจ้าภาพเพิ่นรวยอยู่แล้ว บ่ต้องห่วง เอา รวยก็สิไปแหย่เพิ่นคักหลายเถาะ เออ ก็ซอยบุญก็เอาให้มันคุ้ม เพิ่นบ่กล้าปล่อยเฮาดอก อันไปแล้วนี่ข้อยว่ามันบ่แม่นซอยเด้อ มันเป็นหยัง มันไปซอย ไปซอยแล้วก็เชื่อง เชื่องแล้วก็แซ่ ฮู้จักล่ะบ่ ข้อยกินผู้เดียวมันก็บ่เบิดหลายปานนั้นดอก ห่อผู้เดียวก็บ่พอทุกดอกนะ เชื่อข้อย โอ้ ก็ฮู้ว่าอยู่ดอก เอาพอย่ำพอดีเฒ่าเอ้ย เกรงใจเจ้าภาพ เออ ข้อยเอามาข้อยก็สิแบ่งกับแม่ครัวคือเก่าหั่นตั๊ว แล้วแต่ข้อยเด้อ เออ เอา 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 แต่ว่าที่สำคัญเฒ่า แนวใด ไปให้ฮู้จักเวลา เวลาพอมาก็ให้มาเด้อเฒ่าเด้อ เฮ้ย อย่ามาหาบอกนะคนใหญ่นี่ พ่อคนนี่ บ่แม่นเด็กน้อยเด้นี่ ก็ย้อนว่าพ่อคนล่ะ มันจั่งเป็นจั่งซี้อยู่หั่น เฒ่า ข้อยเป็นห่วงเจ้า อัน เฒ่า แม่นหยังอีก อัน อันหยัง อันหยัง บ่ต้องมาลูกไม้กับข้อย สิเว้าหยังก็เว้ามา เป็นผัวเป็นเมียกันแล้ว เฒ่าซากันแล้ว บ่ต้องอัน เว้ามาเลย เจ้าสิรับปากบ่ว่ามื้อนี้เจ้าสิบ่จ่มให้ข้อย โอ้ ข้อยบ่จ่มดอกเฒ่า ข้อยจ่ม ข้อยก็ฮัก ข้อยแพงเจ้า เป็นห่วงเจ้า ข้อยเว้าไปซั่นล่ะ ร่างกายให้แต่บ่สุขภาพอยู่ โอ้ย ร่างกายบ่แข็งแรง เออ ร่างกายบ่แข็งแรง แล้วกระเพาะสิเป็นลำไส้ได้จ่มดุนะ กระเพาะบ้านใดบ่เป็นลำไส้เดี๋ยวนี้ เป็นหยังล่ะ โอ้ย มันสิเป็นไม้คานอยู่บ่ มันก็อยู่นำกันนี่ล่ะ จ้ะ ในท้องในไส้ข้อยนี่ล่ะ อันเฒ่า แม่นหยังอีก อันข้อยนัดไว้แล้วกับพ่อใหญ่ทองดาดอัน ถ้าจั่งซั่นติล่ะเจ้าหั่น คัน 3 ทุ่มบ่เห็นข้อยมาก็เอารถซุกไปซุกข้อยเมือเลยเด้อครับ 3 ทุ่มครึ่งละ เลทจักหน่อย คันได้พ้อกันยามใดกับพ่อใหญ่นั่นล่ะ บ่มีปะบ่มีห่างกันดอก กอดเกี่ยวกันอยู่หั่นล่ะ พ่อใหญ่ทองดาดกับข้อยนี่แบ่งกัน 50 50 เลย บ่ต้องห่วง นี่ล่ะ มันสิได้โง่มาง่ายบ่บุบัดนี้ ย้อนพ่อใหญ่ทองดานี่ล่ะ ปูขาเพิ่นหั่น คันข้อยบ่มา 3 ทุ่มครึ่งนั่น เอารถไปฮับข้อย เอารถซุกไปซุกข้อยมาเลย โอ้ แต่ว่าคันบ่ฮอด 3 ทุ่มครึ่งอย่าไปฮับข้อยเด้ เฒ่า แต่ว่าข้อยนั่นคือสิไปฮับเจ้าบ่ได้ดอก แม่นไปฮับก็คือสิให้ลูกชายพุ้นล่ะ มันไปเอาเจ้ามา เออ บักลงเนาะ เออ มันพอได้ย้อนแล้ว เออ ก็บ่เป็น ผู้ใดไปก็ได้เฒ่า มาคือเก่า อันเฒ่า เออ ไปก็ได้เฒ่า นั่นล่ะ เด้อเฒ่าเด้อ ก็คิดนำเจ้าเด้อพ่อเฒ่า เอ้ย บ่ได้ไปไสดอก ข้อยบ่ย่างออกนอกโลกหรอกนา ก็อยู่บ้านโพนศรีคือเก่านี่ล่ะ เออ ก็บ้านโพนศรีนั่นล่ะ ไปเด้อเฒ่าเด้อ จ้า เดินเดินชม จะชมรมแท็กซี่เจ้าเก่า อิ่มแล้วเรานั่งอยู่ในร้านภัตตาคารที่ขาประจำ โอ้ย ส่งน้องเขาอู่เรียบร้อยที่แม่อีน้อยมานั่งฟังลำ ไปเด้อเฒ่าเด้อ เออ ไปใส่บักผากมึงเอ้ย ไปวิดหูวิดตากูเนี่ย โอ้ย แต่แม่นเมื่อยเด้พี่น้องเอ้ย บ่ตายบัดนี้คือสิบ่ตายจักเทื่อดอก ไปแล้วแม่ใหญ่เอ้ย เฒ่าแสนมักตอด บ้านโพนศรี มันบ่แจ้งพุ้นเด้อ เจ้าลาวจั่งสิมา บ่อยากแสดงอาการแม่ใหญ่ ข้อยใจแข็งไว คันข้อยไปแสดงอากอกอาการความเจ็บความป่วยเท่านั้น ลาวฮู้ลาวเห็นไปมากกว่านี้ ลาวสิเยาะสิหยันข้อย ข้อยก็แฮ่งสิตรอมใจคักกว่าเก่า เอาละ ตอนนั้นไปวิทย์แล้ว สิเว้ากับลูกชายเบิ่งกันดอก หาข้อยบ่ใหญ่บ่ยัง หาข้อยบ่ใหญ่บ่ยืน พอได้สั่งลูกไว้ ลูกก็สิจื่อเอาจำเอา พอแต่ไปเว้าสู่พ่อมันฟัง ลงเอ้ย อันใดล่ะแม่ ในมื้อนี้แม่ทรงหอดหิวหลาย ตากะไลพอตาแมงวินผู้หูอื้อ สงสัยโรคความดันโตเก่ามันสิกำเริบขึ้นอีกละวะ แม่ว่านั่นน่ะคำ แม่คันอาการบ่ดีนั่นก็พักผ่อนซะแม่ เถียงกับพ่อว่านั่นเฮ็ดให้บ่สำบาย ย้อนลาวดัน แต่ทางลาวบ่รับฟังบ่ได้เว้า คันแม่อาการบ่ดี แม่ก็บ่ต้องมาต่อปากตกความ แม่นอนพักผ่อนมันก็เซาเด้อแม่เด้อ ดำรงเอ้ย ที่แม่เจรจาเว้า อยากให้ลาวฮู้บุญบาป ทั้งฮู้กราบฮู้ไหว้ พระสงฆ์พร้อมพราหมณ์เณร อยากให้ลาวนั้นมีสัมมาทิฏฐิ คือเห็นถูกต้อง บ่อยากให้เป็นมิจฉาทิฏฐิ เห็นผิดจากทำนองคองที่ดี ฮู้ทานศีลภาวนากำจัดโลภะโทสะโมหะได้ แม่ก็สิสำบายใจส่วนดอกลูก แม่นเว้าได้แล้วก็บ่ฟังดอกแม่ มื้อใดมื้อหนึ่งลาวจะคิดได้เอง ซ่างลาวเถาะแม่ โอ้ย มันซ่างบ่ได้ตั๊วลูกหล่า ถ้าแม่ตายก็สิตายบ่หลับตา ย้อนเป็นห่วงลาว แม่บ่ตายไวปานนั้นดอกแม่ เพิ่นว่าคนดีผีคุ้ม แม่บ่เป็นหยังดอกแม่ โอ้ย มันก็บ่แน่ดอกดำรงเอ้ย ผู้ดีอาจสิตาย หน้าลายอาจสิยังกระเพาะบ่ตื้อ บัดหาแม่เป็นจั่งใดไป แม่อยากสั่งความเอาไว้ซั่นดอกลูก แม่บ่เป็นหยังดอกแม่ แม่บ่ตาย แม่ตายแล้ว ไผจะพาไปตลาดนัดนี่ แม่บ่ตาย แม่ เดี๋ยวอีพ่อลาวก็มาดอกแม่ อยากอายแม่ใหญ่เพิ่นแน่ลูก เนี่ย ตอนนั้นคือแบ่ง 50 นี่คือแบ่ง 20 มันอยู่ที่ทำกันดีหรือยัง คนวัดนำกันเนาะใหญ่ ตั้งบ่ได้ 50 แต่ผิด 20 หนึ่ง เฮือนอยู่ไสแล้วยาย เฮือนก็อยู่บ้านพุ้นล่ะ แล้วบัดนี้ แม่ แม่อย่าไปคิดให้พ่อแล้วไปซอยงานพ่อใหญ่ทองดาดลาวก็มาดอก แม่อย่าเว้าอย่าว่า แม่บ่เป็นหยัง นอนพักผ่อนเด้อแม่เด้อ แม่ใส่ละ คือจั่งว่า อสม. เพิ่นเอายามาให้ โอ้ อ้ย อสม. บ้านโพนศรี เอายามาใส่กะต่ามาก เจ้านอนหลับ แม่นบ่ลูก เออ เจ้าอ่านหนังสือบ่ออก อสม. ประธานเพิ่นก็เว้า เพิ่นก็ฮู้จักความอยู่ หัวหน้า อสม. เพิ่นประธานเพิ่นเขียนว่า หล่า คันแม่ตื่นให้แม่กินยาเด้อ เพิ่นว่า แม่อ่านหนังสือบ่ออกก็บ่เป็นหยังดอก อสม. เพิ่นเขียนใส่นั่นในหน้าซองอยู่ แม่มีอยู่สี่ชุดแม่นบ่ เออ เพิ่นเขียนยาเบาหวานเจ้า เพิ่นว่าบ่ต้องอ่านดอก ตัวหนังสืออ่านบ่ออก เบิ่งเอาตัวเลขเอา เพิ่นว่ากินตามลำดับ เพิ่นว่า โอ้ เบิ่งเลขเอา เออ เลข 1 เลข 2 เลข 3 เลข 4 เลข 1 นี่กินก่อนนอน เออ เลข 2 นี่นอนก่อนกิน แน่ เลข 3 กินแล้วก็นอน เนาะ เลข 4 นอนแล้วก็ลุกมากิน แน่ บ่ต้านหยังลูก ก็ต้านลูกกินยาให้มัน แม่พักผ่อนนะแม่ บ่ต้องไปคิดตอบอีพ่อแล้วก็มาดอกแม่ บ่โดนดอกแล้วก็มาดอก บ่เกิน 2 ทุ่มแล้วก็มาดอกแม่ สิ่งที่มันสิเกิดขึ้น ให้เฮาตื่นนอนตกใจ ถึงชีวังตักใสเอ่ย แม่นบ่มีผู้ใดฮู้ หล่าคำเอ่ย อยู่ดีๆ ก็เป็นไข้ ไปเฮ็ดดีๆ ก็ล้มกิน แปลว่าดินที่ใต้บอกองค์มันว่าเที่ยงตาน คือจั่งเทื่อนี้นั่นแหละ โรคกำเริบกะทันหัน เตรียมบ่ทัน คิดบ่ถึง ครอบว่ายังต่างหลายด้าน หล่าคำเอ่ย ตอนนี้เขียวใบหวาน พวมเป็นเรื่องใบกล้วยบม ใจละทมตอมตม ย้อนว่าอกอังเอานำเจ้าผู้มีหัว มัวในสิ่งเพิ่นบ่มัว หัวในสิ่งเพิ่นละเศร้าคำ เห็นสีขาวเป็นสีดำ แม่นแนดน้ำกะเพียงนั้น ทางสวรรค์เมืองฟ้า บ่หัวสาหนอสั่งก็ เฮ็ดจะได้เด้หนอ จั่งสิมมบอนหมอ อาบายฮ้อนดอกตอนกำ ว่าแล้วเผยบอกย้ำดำลงลูกมหาบุตร ผู้เป็นสุดที่รัก จงเชื่อคำมารดาแม่สั่งสอนนี่เด้อ ชีวิตเฮาทั้งกาย คือละครที่ไหนเทีย อันเวทีคือโลกกว้าง ส่วนเฮานั้นผู้แสดง ออกจนวินแข่งแข่ง ถืกคนเสียงบาดบทโกก ถืกคนลงบาดบทหลัก มากหลายจนเคิงอู ถืกคนโหบาดบทสัว ปาดน้ำย่านพองเอิญ ตกบ่อนโศกโศกา วิปโยคโศกกันน้ำตานั้นพัดหลังนี้ ดำลงเอ่ย ละครเม็ดนั้นสิ้นจบบทบาทการแสดง ให้เจ้าแปลงตักเตือน พอเพียงผู้ลังลาว เหตุแล้วจักข่าว ฮู้จักข่าว ฮู้จักข่าว ฮู้จักข่าวอีกกำปือดำมืออีกเนาเวลา แนวบ่นี้บอกพอเป็นยาประมาทหมกมัวเงือบนะ เห็นกงจักเป็นดอกบัว แม่นบ่ดีบ่ดี แม่เต็มที่รักเขา งชีวิต ดวงชีวิตคงหมด มันฟังมืดหูตา แม่นกินยากัดสามนั้นบ่มีมื้อสิสวงอาย ดาลงเอ่ย แม่เสียดายยิ่งหาย คือเรื่องก็กระทำดี ทำบ่ถึงตาที่สิล้วนตายไปจอย ละคำเอ่ย และเสียใจอีกบ่น้อย คือบิดาของลูกอ่อน บ่ยอมรับดอกคำสอนของพระพุทธเจ้า มารดาเว้าว่าสู่ฟัง หันแล้วเสือแม่บางจากตอนนี้ก็ดำมา แม่นแม่เอิมกะละเกินฝ่ายตาสิหลับเด้อ ว่าแล้วเอ๊ะคนใดแสนเอ๊ะเสียใจเหลือสิเอ๊ะ ลงเอ้ย ย่านบ่ใหญ่บ่ยังอยู่ดอกลูก แม่บ่เป็นหยังเลย ย่านบ่ใหญ่บ่ยังลูก แม่อย่าตีตัวไปก่อน ไข้หากินยามันบ่ถืก ก็เชื่อใจลูกเต้า ตนเจ้าบ่เป็นหยังดอกแม่ มันความดันขึ้น มันก็เป็นจั่งซี้แหละ มันก็วิน มันก็เมื่อย มันเดี๋ยวก็เซาดอกแม่ เป็นสุดเทื่อก็คือจั่งบ่เป็นแบบนี้ลูก เออ อาการโรคแม่มันก็เปลี่ยนแปลงไปเรื่อย แม่กินแอนตาซินก็เซาดอกแม่ เมื่อยกูก็เมื่อย คิดนำมื้ออื่นแม่ก็คิด คิดนำหยัง มันสิออกตัวใดน้อมื้ออื่น มื้อแลงค่อยฝันเอาแม่ โอ้ย 12 แล้วเด้อ สาธุ พี่น้องเอ้ย จักว่าเป็นจั่งใดดอกมื้อนี้ อยู่ใกล้ๆแม่เด้อลงเด้อ แม่เสียงพาว แม่ แม่บ่เป็นหยังดอกแม่ ใจดีๆเลยเด้อแม่เด้อ ว่าแล้วเอ้ยหนหา โอ้ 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 ไผว่า ไผว่า แสนเอ้ยเสียใจเหลือสิเอ้ย นึกถึงศีลถึงเอิ้น ก็พอทนอยู่บ้าง บ่หลงเพ้อแต่ละคราว ดาวลงเอิม ให้ไปตามพ่อเจ้า มาหาแม่ได้ทนหัว ดาวเป็นผัว แม่เป็นเมีย ได้สั่งความก่อนหมอเมีย ให้แม่เตือนลาวบาง ซ้ำพังสิบ่ทันวาง เลิกกันมากน้อพี่โอน อยากชี้แจงเหตุและผลนะลาวฟัง แม่เบาบาดจวนจอบหมอสิทธิ์อาย แม่เป็นห่วงยิ่งอ้ายก่อนสิหมดมาเลยหมด ให้ลาวหยุดลาวโศก เสื้อเดียวบ่เป็นกาว ละคำเอ่ยแล้วกล่าวตนเขา ฟังศีลเอิ้นนั่นเทียนเมีย ภาวนาผายแผ่ ทำความดีแล้วหยาดน้ำถึงเท่าเมียผู้บอน ไฟโลภะแสนอ่อนในลาวพรหาทางดับ ด้วยการจับวัตถุทานวานปุ๋ยเนาะเอาไว้ ไฟโทสะที่แสนกา เอาศีลาเป็นน้ำตา เอาผลการภาวนาดับความหลงให้ขาดศีลพินาศภวัตวา ให้เหลือใจแม่ต่อลูกหลาน พอสิว่าประการใด ให้วิงวอนลาวมาเพื่อสั่งความว่าสุดอาย เอ่ยบรรยายให้ลาวตามสำนวนนี้ไปสั่ง ดำลงเอ่ย แม่นี่คงเบิดหวัง ฟ้าวไปนำผู้พ่อเจ้า ไว้ไว้ถอนพ่อคุณ โอ้ย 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 นอน นอน เมื่อนั้นดำรงน้อยนัก ละยินมารดามาเอิ้นสั่ง ละแม่นี่คงบ่ยัง จั่งสั่งความลูกน้อย ไปตามเจ้าอีพ่อขี้ แม่เอ๋ย แม่ให้จะอยู่นอนิ่งนิ่ง อย่าลืมสิ่งลูกใช้จ่าเด้อแม่เด้อ อย่าสิลืมกินยาที่ลูกใช้ได้ขอร้อง อ่านใหม่เบิ่งลูก แม่เอ๋ย แม่ เลขหนึ่งเด้อ เด้อเจ้ากินก่อนนอน ได้ยินบ่ ได้ยินอยู่ลูก เลขสองเด้อว่านั้นกินแล้วจั่งค่อยนอน โอ้ย ฮ้องแฮงบ่ได้ปวดเยี่ยว กินน้ำหลายโพด บ่ได้ดอกยาย แม่ก็มาไข้มาป่วย พ่อก็ไปซอยงานบ่ทันมา อยู่โจไปฮอดไสก็บ่ฮู้ยายเอ้ย แม่ก็มาเป็นเอาคราวหนึ่งคราวเดียว โรคเก่าโรคกำเริบ ว่าไปนำอีพ่อมาดูอาการ ว่าเป็นแม่เว้าเล่น ยังจะกลายเป็นความจริง สิ่งว่าเป็นมงคลสั่งมาจะเว้า แม่คันอาการแม่บ่ดีจั่งซั่น สิไปนำพ่อมาเบิ่งเด้อแม่เด้อ ฟ้าวไปฟ้าวมาเด้อลูก เมื่อผู้เป็นบุตรชายเห็นมารดาเกิดไข้ป่วยไม่มีใครช่วยได้ จึงนำบ้านนี้ไปเพื่อตามบิดา มาดูอาการของมารดาก็มีนะกาละบัดนี้ โอ้ย ไปอยู่ฮอดไสน้อนี่น้อ มื้อหนึ่งไปได้แปดบ้านแม่เยม ออกจากบ้านบ่เอาเกิบไปจักเทื่อ บัดกลับคืนสู่บ้านมีแต่เกิบมาอยู่นำแปดคู่แล้วพ่อข้อยหั่นนะ บางมื้อก็ได้เกิบพระกับเกิบแม่ครัวคนละข้างมาก็มี มื้อนี้ก็คือกันว่าไปซอยงานพ่อใหญ่อันท้องดาก็บ่ทันมาอยู่ บัดแม่ก็มาป่วย บัดโอ้ย บ่ได้ดอก พ่อ พ่อครับ เขียวเอ้ย ไปใส่นอนลา แม่นกะคักเสียงนี่ คันบ่มาบ่ร้อง กลับคืนมาสาพีว่า บ่ บ่ เมาละบาด ผู้ใด เมาที่น้ำลายแล้วอยู่โยดบาด ผู้ใด พอให้ว่ามาซอยงาน คือจะมาเมาจังสิ มาสิพาเมือ มา มา เลย อ้าว ลงเลย ลำลงตัวพอ มากินเหล้าเป็นหมู่พ่อก่อนเพื่อนไว้แล้ว อย่าเฮ็ดจังซั่น อายลูกอายหลาน อายบ้านอายเมือง พ่อมาเมือสิพาเมือ อย่ามาเมาอยู่นี่ ว่าจะมาซอยงาน ผมมาเมาจังสิมันบ่เข้าท่า มาสิพาเมือ มา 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 กูบอกว่า 3 ทุ่มครึ่ง คันเขาไปเห็นกูให้มาฮับ เออ มันมี บ่ทันได้ฮอดอยู่ บ่ฮอดแต่มีเหตุจำเป็นเด้ ตัวนี้แม่บ่สบาย บักห่านี่แม่กูตายแล้วมาสร้างไรหรอ มันบ่แม่นแม่อีพ่อเด้ แม่อยู่เฮือนแล้วบ่สบาย แม่อยู่เฮือน แม่นหั่นแหล้ว โอ้ แม่มึงเมียกูบ่ แม่น แม่กูเมียมึงหั่นล่ะ บักห่านี่ เดี๋ยวสิพาเมือ มันจะเว้าเจ้าหลายความมา เดี๋ยว มา เดี๋ยว เดี๋ยวกูไปเอาเกิบก่อน เกิบใส่ เกิบพ่อบ่ได้เอามานำเด้ พ่อมาแต่บ่ได้เอาเกิบมานำ เกิบพ่ออยู่เฮือน บ่เอามาจั่งใด กูใส่บ่ได้ กูกินเหล้าเป๊กเดียวหนึ่ง กูใส่แล้วมันสิล้ม บ่ล้ม มันบ่เกิบ เกิบแม่ครัวมันก็มีส้นตัว เกิบผู้หญิงหาวางไว้ เนี่ย เกิบผู้หญิงตัวนั้นมีส้นนั่น โอ้ย เกิบพ่อมันบ่แม่นตัวนี้ มันเกิบพ่อมันดาวเทียมมันตัว ดาวเทียมบ่ เออ เอาเสือกปอกล้วยมัดข้างหนึ่ง จื่อได้อยู่ เออ เออ มันของเพิ่นนะ วางไว้ วางไว้ เดี๋ยว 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 กูไปเอาถุงห่อกูก่อน โอ้ย เขาว่า เขาเว้ากันหมา เออ ย่างสวนมา หมามันคาบถุงแล่นได้พุ่น บ่ของเจ้าบ่หั่นน่ะ เมาบ่ฮู้เรื่อง มัน ถุงใหญ่ๆ ในปุ๋ยน่ะ นั่นล่ะ ตัวนี้มันแขก แก่ขับปลาม่อนละหมานั่น โอ้ย หมาผู้ใดอะ เมาละบาดนี้ มา มา เว้าดีๆ พวกนั้นน้ำลายไหลโยดๆ บาดนี้ ไว้ใส่โหลสุก ไผสิฮู้ว่าพ่อเมาก็มาสิมาเกลีย สิมาเกลียเมือมา เกลีย เกลียมึงอย่าหยอกเลย เออ มา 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 โอ้ย สิแม่นายเด้บัด มึงหยอกกู เมื่อพระเป็นบุตรชายเห็นบิดามามาย คุณอายปวงประชา จะรีบอุ้มเอาบิดากลับบ้านของตนและแจ้งเหตุผลกับมารดาว่า แม่เอ๋ย พ่อแล้วกลับมาแล้ว มีแนวใดให้ฟ้าวว่า ผมสิไปมโนราเพื่อทางเจียมเจ้าไปเข้าสู่หมอ พ่อถามแม่เบิ่งนะพ่อ ถ ามแม่ นอนอยู่ในห้องนั่น ลองเว้าตั้งใจเว้าให้มันดีๆ เบิ่งหั่น ตั้งจิตให้มันได้ ตั้งใจให้มันดี ถามแม่ยังเบิ่ง เออ เอาดีๆ โอ้ย บ่ยัง ซอยงานออกเมิดละบัด เอา แนมสังเกตเบิ่งหน้าเราเด้อบัด เมาจีนตาจืดๆ นั่น เฒ่า เฒ่าเอ้ย เฒ่า เฒ่า เวลาบ่ได้ มาละบ่ มา หมู่เจ้าหัวหยังบ่ มาคือถามไกลแท้ ยับมาใกล้ๆ บ่ได้บ่เฒ่า เออ ก็ได้ หูข้อยก็ตึงคือ ยับมาอีกแน่ อยู่ไสล่ะ นอนอยู่ไสล่ะ พี่อยู่หน้าโทรทัศน์พี่ เนี่ย เอาเตาแก๊ส เอาของครัว จะย่างไปยังครัวพุ่นพี่ โอ้ย ข้อยอยู่พี่ โอ้ย แล้วก็เฒ่าแล้วก่อนนะว่าจะโทรทัศน์ ไสล่ะ อยู่ไสล่ะ นี่ยังว่าข้อยอยู่หน้าโทรทัศน์พี่ เดี๋ยวข้อยเด้อ จับบ่ข้อยเด้อ ให้คนโชว์มาเอาคนเมา มันสิแม่นอยู่บ่ เฒ่าเอ้ย ไสล่ะ ข้อยนักแล้ว เออ นั่งอยู่นี่เลาะเสานี่แหละ มันจังได้เพื่อเสาแน่ นะ โอ้ย เบิดแล้ว แล้วแกงบักเขือ เดี๋ยวมันเพื่อหมูเพื่อหมาโพด เฒ่าเอ้ย เฒ่า เออ เวลาบ่ได้ เป็นผู้เดียว มันบ่เมียหลายคน น้อยคน เจ้าน่ะมันเป็นหนักปานใด บ่ได้ชั่งเบิ่ง แต่เก่าก็ 50 โซ่มานี่ก็เหลืออยู่ดอก 45 โอ้ย ผากไล่เลือดเว้ย ถามคนละอย่างไปคนละแนว เป็นแฮงปานใด แฮงข้อยบ่ฮู้ดอก บ่ได้ปั๊มเบิ่ง โอ้ย บ่ฮู้เรื่องก็ดอกนะ บัดนี้ก็สิคลำเบิ่ง เอา พิสูจน์เบิ่งเฒ่า คลำหน้าผากอยู่ไสล่ะ หน้าผากยังสิไปอยู่ลุ่มปานนั้น พี่หน้าผากเขาอยู่พี่ โอ้ หัวเข่า โอ้ย หน้าแข้งข้อยตัวหั่นน่ะ โอ้ยเนาะ พี่หน้าผากนี่คลำให้มันถืก นี่ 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 เออ เออ โอ้ย มันคือเย็นจ่อยจ่อย โอ้ย ฮ้อนแบบตัวนี้ โอ้ย ลง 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 เออ เว้า ลง โอ้ย ไปฮ้องแฮงแต่ละบาด เป็นหยังละบาด ห่านี่นั่งซื่อๆ ปานนี้หำพอแล้วมึงนี่ ใส่ข่อยฟ้อนด้วยซะบ่เดี๋ยวนี้ บ่ได้ นี่คือฮ้องแฮงแต่บาด แมงเป็นแฮงเลย โอ้ย เพื่อสิเว้าได้แต่ละคำบาด เบิ่งเด้อผู้ใหญ่บ้านเด้อบาด แมงเป็นแฮงเลย ไปบอกผู้ใหญ่บ้านว่าเดี๋ยวบ่ได้เลย บอกผู้ใหญ่บ้านว่า เอิ้นมาหยังล่ะบาด บอกผู้ใหญ่บ้านมาเอารถปิกอัพมา เอารถไปไสล่ะบาด เอาผู้สอนรอดซ้ายมาจากสี่ห้าคน เอามาหยังหลายคนแท้ บ่เอามาหลายโจมบ่ขึ้นได้หนักเติบเลย โอ้ย แม่ลาวบ่ทันละหมอนนอนเสื่อ ลาวย่างได้ไปเป็นอยู่ บ่ได้มาโจมลาวดอก บ่ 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 อิหยังล่ะบาด บ่ได้มาโจมแมว เอิ้นคนมาโจมหยังบาด บอกผู้ใหญ่บ้านว่าไปโจมหมูมาสองตัวแล้วหาลักมาของพ่อ โอ้ย มาสั่งเว้าสั่งว่าแต่แม่ลาวบ่ทันตาย มาสั่งเว้าลาดจังซั่นไป เฒ่าให้กินหมูก่อนนะเฒ่า โอ้ย หมูข้อยก็กินบ่ได้ดอกเฒ่า แต่น้ำข้อยก็กลืนบ่ลงอยู่ จักสิจั่งใดดอกเฒ่าเอ้ย อย่าปะอย่าห่างข้อยเด้อพ่อเฒ่า เฒ่าเอ้ยเฒ่า เออ เจ้าเป็นแฮงเติบนี่จักให้บักลูกไปนำข้อยว่า แม่นละเฒ่าเอ้ย ข้อยฮู้โตข้อยดี ข้อยคือสิบ่ใหญ่พอยังนำเจ้าดอกพ่อเฒ่าเอ้ย เจ้าคือบ่สั่งลูกไว้ก็ได้เฒ่า สิให้สั่งลูก สั่งมันก็สั่งได้อยู่ดอกเฒ่าเอ้ย โบราณเพิ่นว่า 10 ปากเว้าบ่ท่อตาเห็น 10 ลูกเขยบ่ท่อพ่อเฒ่า 10 ปากเว้าบ่ท่อตาเห็นเฒ่าเอ้ย 10 สั่งลูกมันก็บ่ท่อสั่งพ่อเทื่อหนึ่งดอกพ่อเฒ่า 10 ปากเว้าบ่ท่อตาเห็น 10 ลูกเขยบ่ท่อพ่อเฒ่า 10 ปากเว้าบ่ท่อตาเห็น 10 ลูกบ่ท่อพ่อ ไม่ถูกเลย พูดไม่ถูก เอา จั่งใดจั่งว่าบ่ถูก เฮ้ย จะได้จะว่า 10 ลูกเขยบ่โตพ่อเฒ่า 10 ลูกเขย 11 กับพ่อเฒ่าอย่างนั้น ผู้ใดล่ะพาไปนับใส่จังซั่น บ่นับใส่กันจะได้จะรอยปีใหม่เฒ่าเบิ่งสิไปยังล้อมพวกเนาะหมอพ่อเฒ่าอย่างนี้ บ่มีดอกเฒ่าเอ้ย เพิ่นบ่ลึงบ่แก่นกันปานนั้นดอก จักละเมามาบางเทื่อก็ลอยใบหัวพ่อเฒ่าอยู่แล้วแต่ละคน ก็สิเป็นแต่เจ้าหั่นติ เฒ่า เออ เป็นจั่งใด มันยี่ห้อหยังเหล้าเจ้า มันคือเมาลื่นบ้านเขาแท้ สาวน้อยเมืองบุรีรัมย์เหรอ บ่แม่นเมืองอุบลตั๊ว ไม่แล้ว ไม่ได้เลย ขาดสาวน้อยเมืองบุรีรัมย์ ขาดเธอเหมือนขาดใจ เฒ่า เออ หมายความว่า เจ้าเป็นแฮงจั่งเอิ้น ให้บักลงไปเอิ้นข่อยมาบ่เฒ่า แม่นล่ะพ่อเฒ่า เฒ่าเอ้ย เป็นมื้อใดก็บ่เป็น แล้วบ่เป็นมื้อกูเมาเนาะ กูสิจื่อหยังได้บ่ความบ่ล่ะ เบาหวานข่อยก็บ่ทันได้ฉีดได้เฒ่า ยาหั่นน่ะ บ่ทันได้ฉีดยาบ่ เออ โอ้ย เฒ่าเอ้ย ข่อยฉีดให้เจ้าบ่ได้ดอก เบิ่งสภาพข่อยโลด ข่อยย่านข่อยแทงผิดอยู่ เอาไปฉีดให้เจ้าก็ได้ เข็มข่อยบ่มีฤทธิ์มีเดช เลื่อน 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 มื้ออื่นย้อนหลังให้เฒ่า คันบ่ได้ฉีดยาเบาหวานก็ตายคักๆ นะเฒ่า เออ มื้ออื่นข่อยฉีดสองเข็มเทื่อเดียว โอ้ย มันเลื่อนได้อยู่บ่ เบิ้ลได้ก็ได้ ผู้ใดว่ามันเลื่อนได้ดอกนี่แหม นั่น โอ้ยเนาะ หยุดโลกเดียวได้ มันวังเวงนำหน้าเจ้าหั่นล่ะ เฒ่า นี่แหละเฒ่า ก็จะเอิ้นเจ้ามาสั่งเด้อพ่อเฒ่า เอิ้นมาสั่ง แม่นล่ะ เฒ่าเอ้ย ไปคิดนำเจ้า อย่าไปหักกัน กัน ข่อยก็ว่าสิบ่เมาดอกมื้อนี้ บ่เมาก็บ่ได้เฒ่าเอ้ย พ่อใหญ่ด่านก็เจ้าแพงให้ แพงให้ บ่กินก็เป็นลูกเกรงใจเพิ่น เพิ่นว่าเขาบ่แพงให้ เดี๋ยวสิว่าด่านไม่ใจสปอร์ต ข่อยก็เลยต้องกิน เพิ่นซื้อให้ข่อยขวดหนึ่ง ข่อยซื้อให้เพิ่นสามเด้ แต่แม่นเจ้าสตาฟคักเนาะเฒ่า สปอร์ตเฒ่า ผู้สปอร์ต เฒ่าเอ้ยเฒ่า นี่แหละเนาะ เพิ่นว่าผัวเมียกัน เจ้าก็ห้ามข่อยบ่ให้ข่อยกินเหล้า ข่อยก็เฮ็ดบ่ได้ มื้อนี้เจ้าก็สิมา จะแม่นเจ้าดีเลิศประเสริฐศรีมณีนบ นี่ล่ะเนาะ สมคำหมอพราหมณ์เพิ่นว่า เอ้า หมอพราหมณ์เพิ่นว่าจั่งใดล่ะเฒ่า คือไม้เท้ายอดทอง ถือกระบองยอดเพชร อัดประตูข้างนี้ ปิดประตูข้างนั้น เอาขี้ไล่ท่า เออ กูบ่อยู่แห่งว่าปอดมันท่าแล้วนั่นน่ะ พญา พญา ภาคเอ้ย โอ้ พญาติ พญาพญอย เฒ่าเอ้ยเฒ่า เออ นี่แหละเนาะ ฮักผัวจนวินาทีสุดท้าย ตายมื้อใดก็บ่ตาย มาตายมื้อกูเมา โอ้ย กูสิยืนอยู่ท่าใดเนาะวะนี่เนาะ เฒ่า เจ้าฮักข่อยบ่เฒ่า เจ้าสังกาถามแล้วพ่อเฒ่าเอ้ย ข่อยนั้นบ่เคยผิดพลาดหม่องใดสำหรับเจ้านั่น ข่อยฮักมาแต่ใดฮักตั้งแต่แรกพบ คบกันแต่มื้อนั้นและจนฮอดมื้อนี้ก็ยังเหมือนเดิม สิ่งเพิ่มเติมคือความห่วงใย โอ้ย เฒ่าเลื่อนมื้อตายมื้อหลังบ่ได้บ่ โอ้ย มันก็เลื่อนบ่ได้ดอกเฒ่าเอ้ย มันบ่แม่นเป็นหนี้เป็นสินไป พอสิผัดวันประกันพรุ่งได้หั่น เฒ่า เออ จั่งใด จั่งใด อ้ายก็ฮักเจ้าเด้อ อยากพบเพื่อให้นอนฝัน หลอกให้ไว้ฝัน แล้วหนีไปไกล พอฉันเหงาฉันเศร้าตายใจ เธอก็จากไปไม่ย้อนคืนมา หนีไปหน้าไปหาเสส้มไปพ่ออมฉันไม่แม่ก็ตัง โอ้ย ว่ากูสิตายบ่ กูได้มาเคาะคุใส่กูอยู่นี่ นี่แหละเฒ่า เออ ผู้บ่คนบ้านโพนสีสิว่าเนาะ ร่างใดเฒ่า คือมาสองเทื่อ คือจั่งถ่ายวิดีโอสองเทื่อ เป็น เข้าไปถ่ายบ้านอื่นก็สิบ่คือบ้านนี้นะ ข้อยคือถืกแล้วล่ะ บ้านนี้เพิ่นหัวดีบ้านเฮา เพิ่นหัวดี อารมณ์ขัน ขันเทื่อหนึ่งหัวเทื่อหนึ่ง ยิ้มแย้มแจ่มใส หนึ่งวันเลยจะอายุจะเจริญรุ่งเรือง เด้ อีหลีเลย ถ้ายิ้มหนึ่งครั้งหน้าจะเปลี่ยนสี ถ้ายิ้มทั้งวันน่ะจะเป็นศรีธัญญาเลย โอ้ย เฒ่า อันใบไม้หล่นยังยิ้มได้ก็หลายเติบทันละคน อันเฒ่าเอ้ย มาต่อเรื่องของเรานะ เจ้าจะเบิดร่มก่อน เฒ่า เออ เจ้าฮักข้อยอยู่แม่นบ่ ฮักเฒ่า ถาม 10 เทื่อข้อยก็ตอบได้ 10 เทื่อว่าข้อยฮักเจ้า ข้าสิตายอีหลี อย่าเป็นเวรเป็นกรรมต่อกันเด้อเฒ่า แต่กี้แต่ก่อนข้อยเมาปานใด ข้อยบ่ได้อาบน้ำ เจ้าก็ต้มน้ำมาเช็ดหน้าให้ข้อย ข้าวข้อยกินบ่ได้ เจ้าก็ต้มข้าวต้มให้ข้อยกิน เฒ่าเอ้ย อีแม่เมียทูนหัวเอ้ย ข้อยเตะแอ่งน้ำแตกไปหลายหน่วย เจ้าก็บ่เคยว่าข้อย นี่ล่ะเขาว่าผัวดีเมียดี เฒ่าเอ้ย เฒ่า เออ เจ้าเป็นห่วงบักหลงลูกชายเฮาบ่เฒ่า เป็นห่วงอยู่บ่เฒ่า เป็นห่วง เป็นห่วงนี่ล่ะ ลูกนี่ล่ะเป็นห่วง ข้อยคือสิตายตาบ่หลับดอกเฒ่า เฒ่าเอ้ย คันเจ้าเป็นห่วงลูก ข้อยว่าข้อยสิขออนุญาตเจ้าอย่างหนึ่งเด้อเฒ่า เจ้าสิขออนุญาตข้อยอันใดเฒ่าเอ้ย เจ้าเฮ็ดให้มาได้เด้อเฒ่า เออ เว้นไว้แต่ดาวกับเดือนเด้อพ่อเฒ่า เพื่อลูกเด้อเฒ่า ลูกเฮาเฒ่า เออ ได้ ได้เฒ่า ได้อยู่ คันเจ้าตายไปแล้ว เออ ข้อยว่าข้อยสิหาแม่ใหม่ให้มันเด้อเฒ่า ห่วย แม่ใหม่ไสอีกบัดนี้ มันบ่มีใหม่ดอก มีแต่เก่า มีผู้เดียวก็คือข้อย ข้อยเล็งไว้แล้วเฒ่า ข้อยเล็งไว้แล้ว ข้อยบ่เอาดอกบ้านโพนสี มันเป็นหยัง บ้านโพนสีเว้าคุยกันเป็น ข้อยสิไปเอาบ้านหนองแวง มันจั่งมอมอเฒ่า โอ้ย มันจั่งมอหม่องขายบักแตงโม คักขนาด มึงอย่าให้กูฮู้ก็แล้วกันนะ เฒ่า เออ เจ้าเฮ็ดได้เพื่อลูกเพื่อเต้า ข้อยสิเฮ็ดเพื่อเจ้า ถือว่าขอโทษเจ้า พ่อเฒ่า ขอขมากรรม อย่าเป็นเวรเป็นกรรม ข้อยก็เช่นกันเด้อเฒ่าเด้อ ข้อยเคยสลังพลั้งพลาดต่อหน้าก็ดี ลับหลังก็ดี โลภโกรธหลงข้อยก็สิให้มันเบิด เหลือไว้กิเลสหน่อยเดียว ข้อยก็เคยผิดพลาดอยู่เฒ่าเอ้ย ยามเจ้าเมาก็เคยแน่บักกอกแต่เจ้า เจ้าก็อย่าถือโทษโกรธชาข้อยเด้อเฒ่า เฒ่าเอ้ย ไปเกิดดีถึงสุขเด้อเฒ่า หม่องข้าวบ่ได้หา หม่องปลาบ่ได้ซื้อเด้อ ไปบอกผู้ซอยแหน่เด้อเฒ่าเอ้ย บอกว่าจั่งใดล่ะเฒ่า พี่น้องบ้านโพนสีบ่คิดฮอดอยู่ เฒ่า เออ ข้อยมีเรื่องหนึ่งเฒ่าเอ้ย ข้อยอยากให้เจ้ารับปากข้อย ก่อนข้อยสิเบิดบุญ สำหรับเมียคนนี้ข้อยเฮ็ดได้เฒ่า เจ้าเฮ็ดให้ข้อยนี่เด้อเฒ่าเด้อ วินาทีสุดท้ายข้อยเฮ็ดได้เบิดเลย ข้อยตายแทนเจ้าข้อยก็เฮ็ดได้ บ่ต้องล้มต้องตายแทนข้อยดอกพ่อเฒ่า แต่ว่าเรื่องข้อยสิขอเจ้า ก็คือเรื่องเหล้าเรื่องยา พ่อเฒ่าเจ้าสิเฮ็ดได้บ่ ให้เจ้าเซากินเหล้า เจ้าสิเซาบ่ เซาได้บ่เฒ่า เซากินเหล้า แม่น เซาได้บ่ล่ะพี่น้องบ้านหนองแวงเอ้ย ได้อยู่ เฒ่าเอ้ย เออ เพิ่นว่าให้ข้อยเซาได้ ข้อยก็เซาได้ เออ เฒ่านั่นล่ะ ข้อยสิได้นอนตายตาหลับ แต่ว่าข้อยได้เซามื้อเดียวเด้เฒ่า ห่วย มันคือสิเซามื้อเดียว บัดนี้ ข้อยสิเซาแต่มื้อเอาเจ้าออกป่า เป็นหยังคือสิไปเซาแต่มื้อนั้น คันข้อยบ่เซามื้อนั้น ข้อยจะยืนไว้อาลัย 1 นาทีไม่ได้ โอ้ย ข้อยอยากยืนให้เขาฮู้ว่าข้อยเป็นเจ้าภาพ บ่ยืนกูก็บ่เสียใจดอก เออ เฒ่าเอ้ย เฒ่า เออ ตายซะ 3 ทุ่มกว่าแล้ว เอา พ่อเฒ่าเอ้ ย เป็นหยังล่ะเฒ่า เป็นหยังล่ะเฒ่า เป็นหยังล่ะบัดนี้ แมงงอตอดบ่คือแป้นหนีบเฒ่า โอ้ย คอแห้งแท้ ข้อยว่าได้ก่อนข้อยพี่ดอก เนี่ย เข้าก่อนบ่ เออ โอ้ ก็บ่บอกกูเว้ย ฮ้องขึ้นกูนึกว่าแต่แมงงอตอด คันตอดกระถึงหม่องมันเด้อ ฮ้องแฮงกว่านี้ หม่องใดเดี๋ยวนี้ กวนตีน เอา เออ ยับมาใกล้ๆ ข้อยอีกแน่ ข้อยสิสั่งเจ้าได้บัดนี้พ่อเฒ่า เบิ่งเอาข้อยเด้อเฒ่า ให้ข้อยเบิ่งหน้าเจ้าคักๆ แน่ โอ้ย เบิ่งโลดเฒ่า เฒ่าเอ้ย ข้อยสิบ่ได้อยู่เบิ่งเจ้า คันผู้ใดคิดว่าข้อยสิเลี้ยงเจ้า เบิ่งเจ้าได้แทนข้อย พอเอาเจ้าก็เอาเด้อเฒ่า มึงอย่าว่ามึงบ่ได้เว้าเด้ ไปวางใจแล้วล่ะ คันมาแล้วตุ้มลูกตุ้มเต้า ข้อยก็บ่ว่าดอกเฒ่า โอ้ย พี่น้องบ้านหนองผืออยู่นี่บ่ เตรียมตัวดีใจแล้วข้อยสิเป็นโสด โอ้ย โสดใส่ปีใหม่ละข้อย พ่อเฒ่าเอ้ย พ่อเฒ่า ไปหาหมอบ่เฒ่าเอ้ย อย่าสิตั้งแต่เมา ฟังข้อยเว้าจักหน่อยอ่อน ไปให้หมอเขาตรวจความดันให้ อ๋อ เงินเจ้าแพงไว้โลดเฒ่า แพงไว้แต่กินแต่ทานนำข้อยเด้อเฒ่าเด้อ เฒ่าเอ้ย เสียงดีเป็นตาตายคือเพิ่นว่าเนาะ คือสิเบิดเท่านี้ล่ะ บุญวาสนาข้อย เฒ่าเอ้ย เฒ่า เออ เบิ่งหน้าอีกแน่ เบิ่ง โอ้ย หน้ายังมาคืองัวแท้ บ่เมามันก็คือจั่งบ่คืองัว เฒ่า คันบ่มีกล้องเฮ็ดคักกว่านี้ ขนาดมีกล้องมันยังพอปานนี้เนาะ โอ้ย ฮอดใสละก้อนข่อยบัดนี้เฒ่า จักเด้อ โตไปโตมัน แต่กูก็เอาโตบ่รอดอยู่ บ่ต้องห่วงอนาถน สิเสียเงินบาทเบี้ย สิเสียเงินบาทเบี้ยกับตนข่อยผู้ป่วยเป็น แม่นว่าเจ้านั้นสิเฟล ขาเข็นหรือบีบคอ ให้ข่อยไปหาหมอ ข่อยบ่ไปให้เสียแบงค์ โรคแทรกแซงจนปานนี้ บ่มีหนมีทางที่หมอนั้นเพิ่นสิซอย ถือว่าเกิดมาสวย อายุยืนเพียงส่ำนี้ก็ดีแล้ว ข่อยบ่ไป ก่อนที่ข่อยสิได้มวยมาบดับสังขาร อยากสั่งลาเป็นทางการตอบมิ่งผัวผู้เคยเอิ้น พร้อมกล่าวคำวางเห็นกรรมหรือเวรก่อนหลุดล่วง เฒ่าแสนเอ้ยแล ที่ข่อยเป็นห่วงย้านเจ้าเดินผิดทาง หนทางข้าพุทธคุณ และยามข่อยตายแล้วพุ้นให้เจ้าก็กระทำทานหว่านผละ กองบุญก็ตนสั่งสมไว้ ราชาลงไหลในทางชั่ว สิบอาตัวต้อยต่ำ อันเนื้อกุศลกรรม เป็นของดีเลิศฟ้า จงทานให้แก่ปานิน แนวบ่ดีเจ้าเวลา จงเห็นถูกในทางธรรม นำคำสอนพระสัตตา ให้แต่งทานเด้อเจ้า เป็นแต่เหตุยากแต่เฒ่าเอ้ย ตั้งจิตตั้งใจเด้อเฒ่าเอ้ย ละชั่วกลัวบาป หันมาทำความดีสร้างบุญสร้างบารมีนำบ้านนำเมืองเพิ่นเด้อเฒ่าเอ้ย สิพยายามเด้อเฒ่า บ่ต้องพยายามเฒ่า เจ้าต้องเฮ็ดให้ได้เด้อพ่อเฒ่า ปรึกษาพ่อใหญ่ดาดก่อน พ่อเฒ่าเอ้ย ยามข้าตายแล้วพุ้นเอ้อ ยามข้อยตายแล้วพุ้นเอ้อ ให้เจ้าก็กระทำทาน หว่านผละกองบุญ ก็ตนสั่งสมไว้ อย่าหลงใหลในทางชั่ว สิพาตัวต้อยต่ำ อันเนื้อกุศลกรรม เป็นของดีเลิศฟ้า จงทานให้แก่ปานิน พ่อเฒ่าเอ้ย แนวบ่ดีเจ้าเวลา จงเห็นถูกในของธรรม นำทางเมียผู้เคยเดิน อย่าเปิ้นหนีเวิงอื่น อย่าเห็นไฟหนัวเป็นน้ำ อย่าสีของคำเป็นข้าวเกลี้ยงดอกงามกอง เฒ่าแสนเอ้ย อย่าเห็นทองเป็นกวาดดาน อย่าเห็นปานเป็นปลา อย่าเห็นนกเป็นไม้ อย่าเห็นไก่เป็นแล้ว อย่าหมาเป็นแมว ที่แอวกินปลาย่าง ให้เจ้าวางไร้ถิ่ม ของเอิดเนื้อเด่นที่เป็นกิน เข้าวัดวารักษาศีล ภาวนาลึกล้ำฟังธรรมข้อเทศนา ทรัพย์สมบัติล้ำค่า มันบ่แม่นละของเฮา เพียงแค่จิบจิมเขา สอบปากมันมาใส่ แนวเอาไปได้ คือกองบุญทุนก็รอ มื้อนั้นมื้อนี้สิทำสร้างดอกเฮ็ดดี บ่เป็นท่าดีดี มีโอกาสทำไป ยามตัดใสสิว่าฟัง ขาดส่วนบุญกระตายดาน อันมื้อวานกับมื้อหน้า มื้อนี้นาประเสริฐกู มาเอาแต่น้ำความชั่ว รอมื้อนั้นมื้อนี้สิทำสร้างดอกเฮ็ดดี บ่เป็นท่าดีดี มีโอกาสทำไป ยามตัดใสสิว่าฟัง ขาดส่วนบุญกระตายดาน อันมื้อวานกับมื้อหน้า มื้อนี้นาประเสริฐกู มาเอาแต่น้ำความชั่ว จ่อมื้อตายจั่งสิสร้าง บ่ทำได้ดอกพ่อเอ้ย คิดเบิ่งเอาเถาะพ่อเอ้ย ทุกสิ่งอย่างมันแปรผัน บ่มีอันสิคงทน อนิจจังดังดูน คนความดีเฮาทำนั้นนะ ไผบ่เห็นกะตามเต เทผู้ตนเที่ยงเทหักเลจองเจ้าเบิ่งเฮลา บัดนี้กะนางเว้นหรือกั๋นจาก ยังถ้าบนพวมสีจรมายาม ขอสั่งลาโนตนเจ้า เศร้าสาดเด้อ เด้อเจ้า ขันพ่อเศร้าจะกลัวกัน มันสิเสียศีลข้อห้า พาใจหาประมาทมัวเงิบนะ ส่วนที่ดี ต้องทิ้งหัวคิดในตัวอย่ามัวเผลอ ละละเด้อ พ่อเฒ่าเอ๋ย แม่นบ่มีวันพอ จั่งว่าเข็มศิลาอ้อปอกกะเจ้าศิลาเสือก หนาวเย็นเยือกลาจากฮ้อนขอนควงสิหังหวังนะ คือสิได้จากดังต้องสิหางดอกยังขาง เฮาสังเอิงสองกายห่างเอียงกะคือนะ อันความฝากความฝัน ความเป็นผัวเมียกัน ในชาตินี้ได้ขาดทอง เออ ได้ขาดทอง เฒ่าแสนเอ๋ย โทษความผิดยังยัง ที่ข้อยเกินเดิน เจ้าอภัยตอนอย่าจองกำ ตลอดเอิงฝ่ายกำลูกแก้วแม่ น้ำลงท้ายแม่ ตายไปเป็นผี จงเบิ่งเองบิดาเอ๋ย และอย่าลืมหนอบวชให้ตนมารดาผู้พาก ใช้ผ้าเหลืองบางบาง สิได้ดึงแม่ขึ้นเทิงฟ้าทาสวรรค์นะ สั่งได้เพียงส่ำนั้นเลยฟังเมื่อดวงตา ดวงเอวความตาย นั้นลูกเองนอเลือดลม ยึดกุศลเออเจ้าของสร้าง บ่วางใจนอแปรเปลี่ยน เพื่อนพุทโธธัมโม สังโฆเมนะโถ แล้วก็วางนอชีพ เมียนคันตายทิ่ม แม่นบ่ยังนั่นละนะ ลูกเมียเอ้ย แม่ แม่ เป็น ลูกเมียเอ้ย แม่ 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 พ่อตายแล้ว โอ้ พ่อ บักห่านี่ แม่ตายแล้ว ตายแล้วก็ซ่างมัน กูสิหาแม่ใหม่ให้มึงดอก นาลาชายนอตนเสือ ได้สูญเสียเอ้ย โอ้เป็นเมีย ละวิปโยคโศกแท้ กันมองเศร้าอังระทมดอม ละบ่เคยคิดดอกว่าอมที่หอมหวยระทวยตด สิมาหมดความหอม อีกหมอมในทางเนา โอ้นอมารดาเจ้าบ่มีคุณดอกของโลกเยี่ยมเอ้ย โชคของแม่โพดว่าหน่อย บ่ทันได้บวชลูกชายดอก ละแม่เอ้ย แม่โสวายังขี้ลายดอก แม่ยืนอีกสัก 3 ปีเนาะแม่เนาะ สิพอมีทั้งเอ็นลูกบวชเฮียนดอกเพียนตัง ละน้ำตาพัง หิวข้าว ละน้ำตาพังนอลิ้นย้อย ก้อยคำจาเว้ากับเมีย ละเมียเอ้ย เมียจังว่าคราวนี้แม่ดำลงชายเป็นกำพร้า สิเหลียวหน้าเป็นเบิ่งไผนอเมียนอ ละซุมอยู่เฮือนอยู่ไกลไกล พ่อกับเมียเขายังเหมิด เกิดมีกรรมแต่ทั้งผม ผู้ซื่อน้ำดำลงน้อยน้ำ ละมีแต่หงอยดังเงาเศร้า ปานว่าไฟแสนเต่าก้อยขวางบ้างมาเผาเจียน้ำ เมื่อขาดแม่ชนละนิยม ลบวชสืบสร้าง แม่นไผหนอสิเฮ็ดหมอนหนอแม่น้องดอก ละแม่ยังน้ำสิบ่ฮ้อนย้อนมีผู้แปลงตกหนอแม่น้อ โอ้หัวอกของดำลง ย่านอ่างเต็มแต่เกินกำ ละมันแม่นกำเว้นสร้างนำ แต่ปางใดเด้นอ จังได้พากผู้แก้วเมียนำ คิดต่อพ่อนั้นแม่ย่าน เพิ่นกินตั้งแต่เหล้าดอกเมาแล้วสิก่อกวน ละชีวิตเอ้ยนี่จังบ่เลิศล้วน แม่มาด่วน ตายปาดน้อแม่น้อบาดหาเอาภรรยา หรือว่ามีดอกเมียสอน หลอนว่าเพลงคำก่อนลำ ละมาสมมาโอกาสยานำ ละแม่ยังอยู่ดอกคบหน้าดอกไคหน้าว่าเสื่อนใจเด้น้องนำ ว่าโอ้น้ออันสิ่งของลูกไผให้นำ สมมายามเพื่อแทนคุณ กลายเป็นของบางสุกุลทอทานละน้อเจ้านำ ลำหัวฟังเอ้ย อาเปิ้นย้อยังขอนลำ ตีกวางเอ้ย อีกของลำลำ เป็นการส่งผลทานเหตุจังใดสิฮู้ได้นำ ชาติไฟไหม้แม่นบ่ยังเองนำ เหลือก็เหลือแต่ดูกลาง ส่วนไก่ห่างเป็นผุยผง โทษมารดาของดำลุง อีเมียเอ้ย สร้างเป็นเท คิดไปมาโลกคือแคบ ลากขัวว่ามีหางยาว บ่ได้ป้อมน้องนางนำ ละยามเมื่อแม่นั้นบ่ยัง ลูกชายทนขาดที่พึ่ง สิไปลึงกันผู้ใดน้อแม่น้องนำ เอิ้นหมู่เฮือนอยู่ไกลๆ ว่าเป็นแม่ หรือมารดากะเพียงจ๋าเพียงเอิ้น เอ่ยไปกะเพียงเอิ้นนำ เอิ้นในนามน้อตอนนั้นลำ ละบ่เป็นจริงบ่เป็นจัง ขัวว่าเอิ้นออกโอ้นำ ละแม่เอ้ยแม่ลูกเพิ่นมีอยู่โจโก เป็นการแย่งเอิ้นแม่เขาอันนี้น้องนำ ละแฮงคิดไปโลดอ้างเอาสามเราดงนานำ เหลียวเบิ่งทางโอ้บิดายิน แต่ออดเสียงอ่อน นี่ละน้อโบราณเว้า เผยสำเนาน้อเข้าเฮือนลำ ผัวกินเหล้าเมียเฝ้าเฮือน ผัวเล่นโบกบังเมียผาต้มดอกไก่ขายนำ ละผู้หนึ่งตายมอดเมียลำ ละเวียนยานออกนี่กายี่บ่มีเหลือบ่มีมอง อีกสองเล่มตา สายสัญญาหมายแต่เขากี่นับ ละเลยมีอันต้องเป็นไปนับ ละแม่เอ้ยแม่สิฟ้าพี่ฝากไข่ ก็เลยไร้ว่าค่าคุณนับ ละคิดไปหลายปัดเพียงบุญ ดอกไว้วนบ่จากจบน้อแม่น้อกอดแต่ศพมารดาหยาดน้ำตามายุม ละแม่เอ้ยแม่ลูกผู้น้ำดำลงน้อย ขอสัญญาต่อหน้าแม่ โอ้ยต่อหน้าแม่นำ ละลูกสิบวชภายแผ่อุทิศหยาดน้ำ บ่สู้กำบ่แม่เฮียงนำ ละให้แม่สุขจะยอดเยี่ยม ละเต็มเปี่ยมบนสังฆาด้วยภาระกองบุ นอุ่นกะใจดอกไม้แก้วดำ เดินตามแนวพระครูเจ้า เอาคำสอนเอ้ยเป็นที่พึ่งดำ สิบวชอยู่จนเหิงบ่มีการละลางระวังบาป ที่โฮมเหลืองนั่นดอกเด้อดำ อีเมียเอ้ เมื่อผู้เป็นมารดาสิ้นใจตาย ฝ่ายผู้ชายนั้นได้ดำรงทำตามคำสั่งของมารดา ยายเอ้ย แม่ตายแล้วก็เลยเฮ็ดตามคำแม่เว้าตามคำแม่ว่า ก็เลยบวชจูงศพแม่ แม่ใหญ่บวชจูงศพแล้ว หลังจากหั้นแล้วก็เลยบ่ได้สึกขาลาเพศ หลวงพ่อส่งไปเฮียนนักธรรมตรีโทเอกจบในบ้านในเมืองเพิ่น จากหั้นบ่ให้สึกขาลาเพศ เฮียนต่อเป็นมหาปริญญา 3 ประโยค เป็นมหาเณร แม่ใหญ่เอ้ย ตอนนี้โยมแม่ก็ตายไปแล้ว พ่อก็ยังกินเหล้าเมายาอยู่คือเก่า คันลูกเณรบ่กล้าเว้า มารดาเจ้าสิบ่เซาบ่ได้ดอก ยายสิได้ตักเตือนโยมพ่อมันก็นะ ปัญหาเรากลับอกกลับใจได้ ปัญหาว่าเราเห็นลูกชายแล้วบวชต่อไปนี่ ลูกก็สิบวชพระต่อ ย้านเราให้เราดีใจ ปัญหาเรากลับอกกลับใจคืนโยมแม่ตั้งแต่ก่อนแต่กี้ สิลองเว้าเบิ่งกันนะ ว่าแล้วมหาดำรงก็ตรงไปที่บ้านโยมแม่ดา เพื่อบอกกล่าวตักเตือนในสิ่งที่ดีงามต่อไปดาก็มีนะ กาลบัดนี้ อยู่เฮือนบ่น้อนี่เนาะโยมพ่อ เมียตายว่าสิเอาเมียใหม่ โยมพ่อ ไปไสเขาเจ้าก็บ่เอา โยมพ่อ โยมพ่อ เอาลูกเณรมา เจริญพรลูกเณร เนี่ย สิมาเจริญพรจะได้ โยมเป็นโยม โยมเป็นโยมบ่ต้องว่านมัสการตัว เจริญพรไผวะ เจริญพรเป็นของพระของเณรเพิ่นใส่กับโยมตัว โยมพ่อเพิ่นว่าเจริญพร ขี้ถี่ใส่แต่พระ บ่แม่นขี้ถี่ มันเป็นศัพท์เฉพาะตน โยมเฮาเห็นพระเฮาต้องนมัสการ เว้าง่ายคือสวัสดีนั่นแหละ แต่ว่าภาษาพราหมณ์ว่านมัสการ นมัสการ เจริญพรของเณร เป็นหยังคือ มาจะได้ล่ะ มาบิณฑบาต บ่ คือมาบอกข่าวดีซะเด้ ว่าบิณฑบาต มาบอกข่าวดีว่าตอนนี้ลูกเณรอายุครบ 20 ปีแล้ว หลวงพ่อประชาสิบวชพระ ก็เลยมาบอกโยมพ่อเป็นเจ้าภาพเด้ โยมพ่อสิดีใจบ่ แล้วอย่างที่สองก็อยากให้โยมพ่อน่ะเซากินเหล้าซะ ยอมตนยอมโตเข้าวัดฟังธรรมจำศีลกับโยมแม่ตั้งแต่ก่อนแต่กี้ เฮ็ดได้บ่ล่ะพ่อเอ้ย เซากินเหล้าอีกแล้ว ผู้ใดก็จะว่าให้เซากินเหล้า มันคือนั่งเว้าอยู่คนเดียวแล้วว่าหั่น บ่ได้เว้าอยู่คนเดียวแล้ว เว้ากับหมู่ หมู่อยู่ไสล่ะบัด เสื่องไว้นำถุง อีหยังล่ะในหมู่นั่น พญานาค นั่น เย้าซะโยมพ่อเอ้ย เซาซะนอนโยมพ่อเนาะ นั่น เสียดในขี้มูกน่ะ โอ้ย หาเอ้ย ฟังความในใจพ่อเด้อ โอ้ โยมพ่อมีแนวสิเว้า โยมพ่อมีแนวสิว่า เอากันจั่งซั่นก็ตั้งจิตให้มันได้ ตั้งใจให้มันดี ลองเว้าลองว่ามึงดู ข้าวต้มสุกแล้วบ่ กำลังใส่หมูอยู่ โอ้ย มันหันหน้ามาพี้ มันก็เปื้อนจีวรหมดตินี่ ซักเอาสิถวายดอกแฟบนั่น บ่เคยใส่แฟบ ใส่หยัง ผงซักฟอก โอ้ ผงซักฟอก เอาเว้าเบิ่ง มันสิ 4 ทุ่มแล้วนี่ แล้วว่าตั้งหลักก่อน นี่แน่ โอวันดวงใจแก้ว แนวเทวา พบฟ้าอีกคำ ก้อนคำเอ้ย พ่อนี่สัวเต็มที่ ลักจิตปิจนิด บาปมาแล้วตั้งแต่โดนนัก ก้อนคำเอ้ย คันลูกนั้นบ่ซอกคน ความเก่าที่กายมา ออกคงฟังหูตา มืดมนตาปองเอา อันพระคุณมารดาเจ้า ในโลกาของเฮา บ่มีแล้วผู้เทียม โอ้ โอ้ ก้อนคำเอ๋ย แต่อยู่กันมาน้อง บ่เคยมีดาปล่อยดอกคำสมแต่ละคำ แล้วมีแต่เว้าบอกย้ำแนะนำ บ่ในทางดีนัก ซื่อบุญมีโลดสมน้ำ ปานี้เสียคืนได้ โอ้ ซาแล้วบ่บาดนี้ แต่ย่อมแม่อยู่แต่กี้ก็บ่อนบีจักเทื่อ ปะย่อมแม่แต่แล้วสิมาเว้าว่าเข็ดน้ำทันทีเดียวนี้ คือฮอดเมียแล้ว นั่นล่ะ ปะตะกี้ย่อมแม่เว้าก็บ่เชื่อบ่ฟัง หมาแท้ ๆ ก็บ่ฮู้เว้ย ฮู้ซาแล้วบ่บาด ย่อมแม่บ่อยู่นำ เห็นบ่ ฮู้แล้ว มีคนเบิ่งบ่ มีคนเบิ่ง มีคนเหลียวบ่ เสียเนื้อเสียตัวมีบ่ มีแต่ผู้ไกลมาไกล เออ ยามมงยามเมามาก็มีแต่ย่อมแม่เป็นคนเบิ่งคนเหลียว เสียเนื้อเสียตัว อาบน้ำทาแป้งแต่งมีแต่ย่อมแม่ตัวบัดนี้ เนี่ย บอกให้เซาเดี๋ยวก็ตีตื่มติ ห้วยเล็กน้องมาแล้วเฮง คนให้อะไรเมียงผัวมอยมิง คิดฮอดย่อมแม่ได้บ่บัด ฮู้บ่ มันยังอยู่คนเดียวบัด คิดฮอดแล้ว สงสารบ่ ก็คุมโตโตก็บ่สู่โตคน นั่นล่ะคือซะบัดนี้ งวกไปจะได้กับแปนไม่ไล่ เออ ให้ฟังความเขาแหน่ เพราะมันจดในจื่อเนี่ยน่ะ ไปบอกในพระบิดานั่น ห้วยเด้น้องมาแล้วงีหนให้อะไรเมียง บ่ต้องฮ้องต้องไห้ดอกโยมพ่อ บ่ต้องฮ้องต้องไห้ดอก แม่เฒ่าเอ้ย พ่อเจ้าเป็นหลักยอดยิ่ง หาที่ใดบ่ได้แล้ว ฝากตายแล้วดอกเกิดมา ละบ่คือเจ้าดอกนา ไผกะซางดอกลือเสียงเด้น้อง เรื่องใจบุญสุนทาน เปิ้นกล่าวขานกันตนเจ้า ฮู้คุณฮู้ค่าแล้วบ่บาดนี้ ข้อยนี่เมามึนเมา บ่ต้องฮ้องต้องไห้ โยมพ่อตั้งจิตให้มันได้ ตั้งใจให้มันดีเด้อ บ่ต้องฮ้องต้องไห้ดอก มานี่สิเช็ดขี้มูกให้ โอ้ย เดี๋ยวก่อน ขี้มูกกับป้าขอละซองเอาโลด ขันหนึ่งสีเขียว ขันหนึ่งสีขาว เห็นหน้าลูกแล้วคิดฮอดเมีย โอ้ยนี่น้อง ขี้มูกเขาซอง เขาละซองมาเลเซีย โอ้ สิงคโปร์ ละข้อยนี่เมามึนบาง น่วงปัญญาบ่แจ้ง ส่องแจ้งแจ้งส่อง โอ้ย มีเมียดีบ่ยกย่อง สมควรเอิ้นดอกว่ามาก เหลียวเห็นพื้นแผ่นผาก พวกของนุ่งกันเลือของถือ ล้วนแต่เป็นรอยมือ ของเมียฮักนั่นตามทอยอตอนหนึ่ง พวกสะนอนขันหมอนถึง ขันหมอนหมุนอีกหมอนไก่ ผ้าขาวม้าผืนลาย ผ้าสลง คันละคังโกนที่ตนข่อยได้นุ่งชม โอ้ว่าสิ่งโน้เหล่านี้บุญมีเมียง เป็นคนทำกรรมอย่างน้อยยายเอ้ย ข่อยบ่เคยได้ยอ ยอง เพิ่งสิมองน้อยเห็นของความดีที่เจ้ากอง ขอไปน้อแน่ตอนเฒ่ายายเอ้ยอย่าจ้องกำมัก ว่าแล้วโยมมือไหว้ เออ ไหว้พระไหว้เณรนี่จะไหว้จะพญานาคเลยบัดนี้ ฮู้บ่บัดนี้ ว่าแล้วโยมมือไหว้ลูกแก้วพ่อเณรมาหัง เดี๋ยว เณรมาหา อย่าว่าเณรหมาติเล่า ว่าแล้วย่อมือไหว้ลูกแก้วพ่อเณรมาหา อย่าว่าเณรหมาติเล่า ลิ้นแข็ง ว่าไม่เณรมาหา อย่าว่าเณรหมา มา มาหา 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 โอ้ คนละคำ ว่าแล้วโยมมือไหว้ เออ ไหว้พระไหว้เณรเบิ่งบัด ลูกแก้วพ่อเณร โอ้ย บ่ยังติดลมโดนเติบบัด มาหา โอ้ย เมื่อยแท้อันเด้ โอ้ย ตามีดาส่องทางสว่างดีแล้วเน้อเจ้า เงินพอมีอยู่ 190,000 เอาเลยคำสำใสใจ มูลมั่งพอทั้งหลาย ก็แม่นของลูกแก้วมหาราชดอกผู้เดียว พาทำบุญเก็บลูกเหนียว แม่เจ้าอีกหนสอง โอ้ย พาเฮ็ดบุญอีกเทื่อนึงว่าติ เฮ็ดบุญ โอ้ เก็บดูกมาเฮ็ดบุญอีกเทื่อนึง อ่ะ บ่เป็นหยังดอกโยม เพราะว่าสิพาเฮ็ดพาทานบ่ยากดอก ไปเฮ็ดบุญหาแม่แหน่เด้อ เออ บ่มีปัญหาดอกโยม เพราะว่าแต่พอเฮ็ดนำทำได้ทุกอย่างหั่นน่ะ โอ้ย นี่น้องสร้างธาตุทางในสีทอง ให้ของงามเอาไว้ ที่มันไปสะธาตุใหม่ บ่พอใจโพดบ่นาย เครื่องงบงานทั้งหลาย หมอลำดังนางเลิศ บ้านจากมาแม่พ่อบ่เครื่องนัง หมอลำก็เอา หมอลำก็เอา เอาหยังอีก ไปนิมนต์นักเทศน์เรื่องคณะกิ่งมาฉลอง โอ้ เอาสามธรรมะคือเงินผู้ซอยเปรมนั่นบอก มรดกอีสานเสียงทองเทศน์ฉลองในเด้อเท้า เอามรดกอีสานเสียงทองนั่นบ่ แม่น ซุ่มศรีสะเกษนั่นบ่ เออ เสี่ยวผู้ใหญ่ ซุ่มซวย อย่าพาเสี่ยวต่อ พี่น้องกันกับผู้ใหญ่บ้านละ โอ้ อย่าได้พาสามธรรมะคือเงินผู้ซอยเปรมแม่นบ่ แม่นคือเงินผู้ซอยเปรมละ โอ้ เอาศรีสะเกษนั่นบ่ เอาศรีเกษ เอาตรงไหนแน่บัด เอาศรีเกษสององค์ เออ เอาตรงไหนอีก เอาอีกองค์หนึ่งเอารัตนสุรินทร์นี่ละ เออ บ่ยากดอก ให้ผู้ใหญ่เพิ่นมนต์มาให้ เพิ่นฮู้จักเบอร์อยู่ เออ ให้ผู้ใหญ่โทรมนต์ บ่ยากดอกโยมพ่อ แต่ว่าก็โทรมนต์ก็จะต่อราคาเด้อ เพื่อเนี่ย เออ บ่ยากดอก ตอนนั้นเรื่องของโยมเพิ่น เออ เรื่องของโยม พระเพิ่นเป็นคนเทศน์ แม่น โยมเป็นคนทาน มันคนละเรื่องกันตัว พระมีหน้าที่เทศน์ โอ้ โยมมีหน้าที่ทาน เออ โยมพระมีหน้าที่เทศน์ เออ พระ โยมมีหน้าที่ทาน มีหน้าที่ทาน เออ ทานหน่อย ทานหลายก็เรื่องของเพิ่น สาธุ เออ เพิ่นนี่ เออ ได้ หวานหน่อย ได้ หวานหน่อย เออ ใจได้ หวานหน่อย เออ ใจเพิ่นนั่นแหละ คือจังยิ้มหวานแท้ละเธอ ว่าแล้วสาวโนจามพา เนี่ย เว้านั้นมันจับผ้าสบงกันละบาด ยืมผ้าสบงเช็ดขี้มูกนะ โอ้ เอาเช็ด เช็ด เช็ด เช็ดมันแล้วหั่นน่ะ สีเหลืองบางของลูกอ่อน โอ้ย อันเราอยาก พอสิพรไปกิน พอสิง่ายไหม สิเว้นงดอีหลีนัก โอ้ย บ่เว้าเล่นดีดี คันบ่ดื่มไม่ตายห่วง ลูกมหาดำลงเอง เป็นพยานบ่ได้ก่อนนัก สะอ่อนดีดอนเท่า สองคนเฮา สั่งได้ห่างนัก ล่างคันแม่นเจ้าคันละอยู่ยัง ของในหมวดน้องลูกน้อย มหาลาง แม่นหวมขันแล้วละน้ำเด้ หนู โอ้ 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 เอาละโยม มาถึงตอนนี้หลังจากที่มหาดำรงได้มาตักเตือนโยมพ่อ ผลสุดท้ายเฒ่าก็เสียได้สำนึกได้ ก็เลยยอมตนยอมโตเข้าวัดฟังธรรมจำศีล คือแม่เล่าในครั้งก่อน โยมต่อมาก็เลยได้บวชลูกเณรเป็นพระมหาในศาสนา จนเลื่อนขั้นเป็นพระครูในคราวข้างนั้น โยมต่อมาเฒ่าคำแสงก็เลยปฏิบัติพัดถากวัดวาศาสนา ถึงเวลาแล้วก็เลยสิ้นใจตาย หลังจากตายแล้วพระมหาดำรงก็เลยบ่ได้สึกขาลาเพศ เอาเฮือนซานบ้านช่องสมบัติที่พ่อแม่มอบโอนเงินให้ไปค้าไปขายจนหมด เอาเงินส่วนนั้นมาสร้างศาลา แล้วก็จารึกชื่อว่าศาลาบุญแสน บุญคือเฒ่าบุญศรี แล้วแสนคือแต่พระมีคำแสน จากหั้นพระมหาดำรงในศาสนา เป็นเวลาที่ยาวนานก็มี ณ กาลครั้งนั้น แม่ใหญ่เนาะ เพิ่นว่าผัวกินเหล้าเมียเข้าวัด คนดีตาย คนจะหนาและยัง คนดีคือยายบุญมีนี่ตายก่อน ส่วนหนาหลายคือเฒ่าคำแสน ผลสุดท้ายก็ได้ดีย้อนลูกเนาะ ยายเนาะ แต่ตักเตือนในสิ่งที่ผิดพลาดไป คนเฮาย่อมผิดย่อมพลาดได้ แต่คนที่แก้ไขได้เป็นสิ่งที่หายาก อันนี้จังซั่น คือเฒ่าคำแสนได้สำนึกได้ ไปเป็นในสิ่งที่เราเฮ็ดผิดเป็นพลาด จังซั่นในมื้อนี้ก็ขออนุโมทนากับโยมพ่อเด้อ โยมพ่อสิงห์ โยมแม่ม่วน ดีแม่น้ำ คุณพ่อต้องดะ คุณแม่ต้องม่วน พร้อมญาติพร้อมโยมทุกท่านทุกคน ท่านผู้ซอย เป็นก็ดี ลูกหลานบ้านเมืองก็ดี ได้สร้างน้ำทำบุญนำนี้ ขอความดีทั้งหมดที่เฮาทำ กรรมที่เฮาก่อ กุศลที่เฮาสร้าง ขอให้ไปพบพ้อวิญญาณท่าน ท่านผู้ตาย ขอให้ดวงวิญญาณของอดีตผู้ซอยอยู่ภาพรศรีอุดร ถ้าหากว่าตกทุกข์ ขอให้พ้นจากทุกข์ ให้มีสุขอยู่แล้ว ขอให้สุขยิ่งๆ ขึ้นไป สมดังเจตนาไมยของทางเจ้าภาพศรัทธาทุกประการ อีกนัยหนึ่ง โยมพ่อโยมแม่ โยมพี่โยมน้อง โยมลูกโยมหลาน นั่งฟังเทศน์ฟังธรรม ได้บูชากัณฑ์เทศน์แถมสมภาร ขอความดีสนิทจงปฏิภาณ ย้อนรอทั้งปกปักรักษา ให้ญาติโยมทุกท่านทุกคนอยู่ดีมีสุข ให้ร่ำรวยตลอดปี ให้โชคดีตลอดไป เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกรูปทุกนามเทอญ เอาลูกหลานพี่น้องไปจุดธูปใส่พาข้าวเด้อ จุดธูปใส่พาเวน ให้ท่านผู้ซอยไปจุดเทียนใส่พาเวนเด้อ พี่น้องลูกหลานไปจุดเทียนใส่พาข้าว จุดธูปใส่พาเวน นั่งอ้อมพาข้าวเด้อ ทั้งหน้ารูปพุ้นละ ทั้งหน้ากองบุญพุ้นละ เอาไปจุดขึ้นจุดเทียนให้เจ้าภาพอยู่ไสแหน่ มีพาเวนมาบ่ บัดนี้ ละพอแต่จบนะโมแล้ว ชาลาสิอ่านกัณฑ์ไข กัณฑ์เอิ้นเอาดวงวิญญาณนำ ละผู้ที่ตายไปแล้วนำ ละเอิ้นเอาดวงวิญญาณแก้ว ผู้ตายไปได้ลืมชาติ ฝูงหมู่ญาติโนพี่น้องนำ ก็ยังข้องว่าเกี่ยวนำนำ ละว่านั่งอยู่พาพรเอ้ย ยามเจ้าตายไปแล้ว ถืกไฟเผาอย่างจุดจี โอ้ย ต่อไปนี้กะคงสิเหลือแต่ฝุ่นกระดูกเจ้า เหลือแต่รูปภาพเจ้า ขอให้มวลนอลูกเต้า เอาไว้ถ้าลำเอง แม่อยู่พาพรเอ้ย บาดบ้านเพิ่นลำ ลงไปให้ดำ กะยังฮู้กลับมา บาดบ้านเพิ่นลำ ไปวัดไปวา กะยังมีมื้อเต้าบ้านดำ บ้านว่าดวงวิญญาณเจ้านำ ไปใส่น้อมิตรจีรี แม่อยู่พาพรเอ้ย ลูกสาวโอ้ คิดฮอดหลาย ลูกชายคิดฮอดเจ้า คอยมื้อแลงเอิ้นมื้อเช้า อยากเห็นเจ้ากะบ่มา อย่ามองเห็นคนน้อทูบนั้นลำ มันค่อยๆ น้อจังให้เห็นน้ำตา โอ้ย เทียนไหลมอดมาลายสลายลาง คือวิญญาณน้อของเจ้า ลอยวนเวียน คือจังเจ้ายังเป็นห่วง อยู่พาพรเอ้ย ปัญหายังทั้งปวงดำ ละบ่ทันเสร็จเนาะเรียบร้อยดำ คันโตเจ้ากะด่วนตายเด้น้องดำ เห็นแต่หน้าญาติพี่น้องดำ จากเจ้าอยู่ทางใดอยู่พาพรเอ้ย สั่งมา ไป กันดนมีดบ่คิดน้ำดอกทางบ้านนับ ละคิดเห็นดีเขาก่อนกี่นับ ตั้งแต่แม่บ่ทันตายเนาะแม่เนาะ เคยไหว้เพียมาปาก คันไล่วิยุงอิ่ม กินบ่เป็นละ แม่ก็ยังได้ป้อนบัดยามนอนบ่หลับ แม่ก็ยังนอนได้ก่อน แม่อยู่พาพรเอ้ย แม่ก็ฮักแม่ก็หอมบับ จนว่าลูกน้อยน้อย หลานน้อยจนใหญ่มาดอบ ละมาบัดนี้นับ ละมีแต่ไก่ไปหน้านับ แม่อยู่พาพรศรีอุดรไปบ่มีวันมาหา กันโง่โกงมาบ้านเก่านับ ละเบิ่งเฮือนซานกะแป้นเป่านับ ละบ่คือคราวตั้งแต่กี่มีตนเจ้าได้อยู่นำนับ ละคำแลงมาบ่เปรมได้เห็นหน้านับ ละบ่เป็นลูกเป็นหลานกะเคยเว้ากะเคยจากับตนเจ้าทุกเช้าค่ำนับ ละมาบัดนี้แม่อยู่พาพรบ่อยู่ น้ำคำแลงมาสิปากเว้า คันกับเจ้าได้จังใดเนาะแม่เนาะ โอ้ว่าเศร้าได้เนาะ คิดถึงแม่ผู้จากลา โอ้ว่าเศร้าได้เนาะ คิดถึงแม่ผู้จากลา มีแต่หยดน้ำตาไหลเต็มหน้า ให้อาภรณ์ โอ้แม่จ๋าแม่จากไกล อะไรแม่ ความรักแท้แม่มีให้ไม่เสื่อมสูญนับ แม่จากไปนับ ลูกหลานลานี้ไม่ลืมคุณนับ อย่าว่าวุ่นรักคุณแม่ชั่วนิรันดร์ อนิจจาสังขารา แม่อยู่พาพรมาตายจาก เจ้ามาพรากจากไป ฉะไหนน้อ ปล่อยให้ลูกและหลานญาติพี่น้องได้เฝ้ารอ ได้แต่รอ แม่ไม่กลับคืนมาเยือนเฮือนที่เคยอาศัยสนหลับ มาแป้นเป่าเอาเหลือแม่อยู่พาพรเอ้ย เนมไปใส่บ่เห็นเลย อีแม่เอ้ย มาตายแล้วนำ ลาไปใส่น้อมียันแก้วนำ ให้ขึ้นมาน้อบ้านละก่อนลำ ลาหมู่ลูกหลานเอิ้นเป็นเสียงวอนวอนลำ ให้เจ้าขึ้นสู่บ้านสถานเข้าว่าถิ่นเดิมมาดีน้อมนอบ ในตอนนี้พ่อแม่เจ้าลูกหลานเจ้า เพิ่นได้แต่งนำพระเวนเขน พระสงฆ์องค์นี้อุทิศทานไปนำเจ้า มาเด้อ มากินข้าว อันพระเวนลูกเต้าได้โต แต่งมีทั้งแกงอ่อมต้ม ขนมส้มกู้สู่แนว ขออัญเชิญดวงวิญญาณท่านที่จาก ท่านเอ้อลำบากยากกินเป็นชาได้ ผู้อยู่หลังยังเป็นห่วงและอาลัย ท่านจากไปใจหงุดหงิดคิดอาภรณ์ ว่ามาเด้อ วันเดือนมืดให้เจ้าคิด มาซ้ำมาเด้อ คืนเดือนดาวให้เจ้าคิดมาพายกายนำลงมาไว้ไว้ แม่อย่าพาพรเอ้ย คันแม่มาฮอดไอ้ อย่าได้ข้าก่อหญ้า คันเจ้ามาทางนา อย่าได้ข้าตากา คันแม่อยู่พาพรสิวดอนมาแต่เทิงฟ้า อยากเคยไปไม่ใหญ่เด้อแม่เด้อ คันแม่มาจากทิศใต้อยากข้าพื้นแผ่นดินนาดีนอ ว่ามาเด้อนำเสียงของนบ ศรัทธาโยมเปิ้นตีทรงนบ อยู่พาพรเอ๋ย เสียงของดังมองงามองงาม ให้เจ้าคืนสู่บ้านสถานเข้าว่าถิ่นเดิมมาดีน้องนบ ในตอนนี้ดวงวิญญาณเกิดสิมาถึงแล้ว เสียงแซวเต้ให้หมู่เจ้านาเอิ้นใส่ โอ้ยเด้น้อง ให้หมู่เจ้าหาเอาฝ้าย เส้นขาวงามงามมามัดผูกเอาดวงวิญญาณนะ แม่อยู่พาพรสีอุดรดอกว่านี่ ให้ลาวได้ว่าอยู่น้ำ ละที่การล่วงล้ำจังค่อยปล่อยลาวขึ้นกลับ แม่อยู่พาพรเอ้ย กินสะเด้อเขา กินสะเด้อให้มันอิ่ม ชิมหมู่นั้นหมู่นี้สาแล้วจังค่อยไปนะ สาธุ สาธุ สาธุเด้อ สาธุมาในภายหน้า อนาคตชาติใหม่ เด้อแม่เด้อ เฮาจังไปพบพ้อกันร่วมอ้วมสกุล สำหรับในชาตินี้นั้นเฮาได้อ้วมสกุลโก พญากำนี่น้ำยก จากไปนอไกลเวลา ขอเลขเขียนนำต่อ กองกุศลทั้งมวล จงนำส่วนไปนำส่ง คือละสวรรค์ไปยงยง จงเจริญเนาะเถิดเจ้า อย่ามีสาวเก่ามาดง โอ้ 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 น้อมน้อม สาธุ ยกพระเขามานี่ ยกพระเวทนะพี่ ยกนะพี่ ยกนะพี่ยาย ยกพระเขาเอามาเบิ่งเป็นจะแสบบ่ ไอ้ยกนะพี่จะกวดน้ำให้นะจ๊ะเนาะ เอาเป็นว่าเฮาเปิดการเอิ้นเชิญขวัญ ยกนะพี่ ยกนะพี่ ให้มันนี่ก็ได้ เอาหันก็ได้ เอายกหันก็ได้ สาธุ สาธุ บัดนี้ก็ลูกหลานพี่น้องเด้อ จัดแต่งแต่งกันเถิด ให้ผู้ซอยอยู่ไส วางหม่องเก่า ย้าย วางหม่องเก่าเพิ่น โอ้ แตงโม